옛날 아주 먼 옛날에 산새가 수려하고 물맑은 어느 조용한 시골 마을 깊은 곳에 왕실의 사람들이 가끔 내려와 쉬어가는 작고 고즈넉한 행궁이 하나 자리 잡고 있었습니다. 가을바람이 선선하게 불어오면 행궁 마당에는 붉고 노란 단풍잎이 소복하게 쌓였고 마당 한 구석에 있는 오래된 우물가에는 맑은 물소리가 끊임없이 흘러넘쳐 듣는 이의 마음까지 편안하게 만들어 주었습니다. 흙담 너머로는 이름 모를 들꽃들이 피어나고 넓은 장독대와 볕이 잘 드는 빨래, 널어두는 마당이 정겹게 어우러져 참으로 평화롭고 따스한 풍경을 자아내는 아름다운 곳이었습니다. 이 평화로운 행궁에는 연화라는 이름을 가진 아주 마음씨 곱고 부지런한 궁녀가 살고 있었는데 그녀의 유일한 일은 매일 아침 저녁으로 넓은 마당을 깨끗하게 쓰는 것이었습니다. 연화는 화려한 비단 옷을 입거나 높은 자리에 오르는 것에는 도무지 관심이 없었고 오직 자기가 맡은 빗자루 하나에 의지해 이 고요한 집의 평화를 지키는 것을 가장 큰 기쁨으로 여겼습니다. 대청마루 밑에 쪼그려 앉아 마당을 바라볼 때면 그녀는 티끌 하나 없이 정돈된 흙바닥을 보며 흐뭇한 미소를 지었고 그것만으로도 하루의 피로가 눈 녹듯 사라지는 것을 느꼈습니다. 새벽 이슬이 채 마르기도 전에 자리에서 일어난 연화는 가장 먼저 부엌으로 가서 따뜻한 물 한 그릇을 마시고는 대나무를 엮어 만든 오래된 빗자루를 손에 꼭 쥐었습니다. 우물가에서 시작하여 장독대를 지나 볕이 잘 드는 마당 한가운데까지 그녀의 빗자루가 지나가는 자리에는 어지럽게 흩어져 있던 낙엽들이 가지런히 모였고 흙먼지도 얌전하게 가라앉아 단정한 무늬를 만들어냈습니다. 연화는 그저 조용히 묵묵하게 땀방울을 흘리며 일하는 것을 좋아했으며 이 넓고 정갈한 마당이 누군가에게는 따뜻한 위로가 되고 쉼터가 되기를 바라는 다정한 마음을 항상 가슴속에 품고 있었습니다. 그러던 어느 날 이 조용한 시골 마을의 행궁에 궁궐에서 몸이 쇠약해진 세자 저하가 요양을 위해 오랜 시간 머물게 되면서 고요하던 공간에 미세한 활기가 돌기 시작했습니다. 세자는 무거운 국정의 짐과 궁궐 안에 숨막히는 암투에 지쳐 있었기에 이토록 한적하고 흙내음이 짙게 배어있는 소박한 행궁에서 마음의 평온을 찾고 싶어 며칠째 방에만 머물렀습니다. 화려한 연회도 달콤한 음식도 모두 마다하고 그저 창호지 너머로 들려오는 풀벌레 소리와 이따금 바람에 쓸리는 나뭇잎 소리에 귀를 기울이며 복잡한 머릿속을 텅 비우려 애쓰는 중이었습니다. 행궁의 모든 관리들과 나인들은 혹여라도 세자 저하의 심기를 거스를까봐 발소리조차 죽이고 다녔으며 아침 저녁으로 올리는 수라상에 들어가는 재료 하나하나까지 부엌에서 극도로 신경을 쓰며 분주하게 움직였습니다. 하지만 연화의 일상은 세자가 오기 전이나 온 후나 조금도 변함이 없었고 그녀는 행여 자신이 쓰는 빗자루 소리가 세자의 단잠을 방해할까 싶어 더욱 조심스럽고 부드럽게 마당을 베렸어 쓸었습니다. 먼지가 날리지 않도록 우물가에서 길어온 맑은 물을 바가지에 담아 마당 곳곳에 조금씩 흩뿌려 적신 뒤에 비로소 빗자루를 들고서 사각사각 소리만 나게 조용히 움직이며 일했습니다. 시간이 흘러 어느덧 행궁의 마당에는 가을이 깊어져 낮게 깔린 구름 사이로 보름달이 둥글게 차오르는 맑고 고요한 밤이 찾아왔고 낮 동안 부산스럽던 사람들은 모두 각자의 처소로 돌아가 잠들었습니다. 연화는 낮에 불어닥친 거센 가을바람 탓에 우물가 근처와 장독대 주변에 수북하게 쌓인 마른 낙엽들이 못내 신경 쓰여 결국 잠자리에 들지 못하고 조용히 문을 열고 마당으로 걸어 나왔습니다. 밤 공기는 차가웠지만 달빛이 어찌나 밝고 눈부신지 굳이 등불을 켜지 않아도 마당 구석구석이 마치 대낮처럼 환하게 비치고 있어서 혼자서 청소를 하기에는 오히려 더없이 맑고 포근한 밤이었습니다. 품에 안고 온 낡은 대나무 빗자루를 손에 쥔 연화는 크게 심호흡을 한 번 하고는 가장 바깥쪽의 흙담 밑에서부터 천천히 그리고 아주 일정한 박자로
낙엽을 모으기 시작했습니다. 사각사각 쓸려가는 나뭇잎 소리가 고요한 밤의 정막을 깨고 은은하게 울려 퍼졌고, 그 소리는 마치 자연이 만들어내는 조용한 자장가처럼 마음을 차분하게 가라앉혀주는 묘하고 신비로운 힘을 가지고 있었습니다. 빗자루가 부드럽게 둥근 궤적을 그리며 움직일 때마다 연화의 몸놀림도 자연스럽게 그 결을 따라 흘러갔고, 바람에 춤을 추듯 가볍고 우아하게 마당 한가운데를 향해 조금씩 나아가고 있었습니다. 처음에는 그저 마당을 정리하려는 마음뿐이었으나, 달빛이 워낙 눈부시게 쏟아지고 가을밤의 공기가 너무도 맑고 달콤하여 연화도 모르게 가슴속 깊은 곳에서부터 알 수 없는 벅찬 감정이 차올랐습니다. 어릴 적 어머니가 붓두막 앞에서 흥얼거리던 옛 노래의 가락이 무의식 중에 그녀의 입술 사이로 조용히 새어나왔고, 연화는 빗자루를 치맛자락처럼 가볍게 들어올리며 사뿐히 발걸음을 옮기기 시작했습니다. 그것은 누구에게 보여주기 위한 춤이 아니라 오직 자신과 이 고요한 밤의 마당, 그리고 하늘에 뜬 둥근 달만을 위한 가장 순수하고 아름다운 비밀스러운 의식과도 같은 몸짓이었습니다. 치맛자락이 바람에 흩날릴 때마다 바닥에 모여있던 낙엽들도 함께 공중으로 가볍게 떠올랐다가 제자리를 찾아 내려앉았고, 연화의 발끝은 땅에 닿을 듯 말 듯 가벼운 선을 그리며 돌았습니다. 그녀가 양팔을 벌려 빗자루를 품에 안고 둥글게 원을 그릴 때면 은은한 달빛이 그녀의 하얀 저고리와 검은 머릿결 위로 무수히 쏟아져 내려 마치 하늘에서 잠시 내려온 선녀와도 같았습니다. 아무도 깨어있지 않은 깊은 밤이라 믿었기에 연화는 그 어느 때보다 자유롭게 마음의 짐을 내려놓고 바람결에 몸을 맡긴 채 행궁마당을 온전히 자신의 작은 세상으로 만들었습니다. 그런데 바로 그 시각 행궁의 가장 안쪽에 위치한 크고 화려한 침소에서는 밤낮 없이 밀려드는 두통과 설명할 수 없는 깊은 번뇌로 인해 세자가 단 한숨도 자지 못하고 깨어 있었습니다. 병을 핑계로 이 외진 곳까지 내려왔건만 머릿속을 맴도는 조정의 늙은 대신들의 목소리와 형제들 간의 서늘한 눈빛이 자꾸만 떠올라 눈을 감으면 감을수록 가슴이 답답해져 견딜 수가 없었습니다. 도무지 잠을 청할 수 없었던 세자는 시종들을 깨우지 않고 혼자서 조용히 침소의 미닫이 문을 열고 나와 시원한 밤바람을 맞으며 머리를 식히기 위해 맨발로 대청마루 끝으로 걸어 나갔습니다. 서늘한 가을밤의 공기가 폐부 깊숙이 들어오자 막혔던 숨이 조금 트이는 듯 했지만, 마음 한구석에 무겁게 자리 잡은 우울함은 여전히 세자의 영혼을 짓누르고 있어 미간의 주름은 쉽게 펴지지 않았습니다. 멍한 눈빛으로 어두운 흙담 너머의 먼 산등성이를 무심하게 응시하던 세자의 귓가에 어디선가 들려오는 아주 작고 일정한 사각사각 소리가 바람을 타고 부드럽게 스쳐 지나가며 그의 온 신경을 일깨웠습니다. 누군가 몰래 침입한 것인지 의심하며 소리가 나는 마당 한가운데로 조심스럽게 시선을 돌린 세자는 그 순간 숨이 자칠 듯 놀라며 마루 기둥 뒤로 몸을 숨긴 채 꼼짝도 할 수 없었습니다. 그의 시선이 머문 곳에는 밝은 달빛을 온몸으로 받으며 한 마리 은빛닭처럼 춤을 추고 있는 한 궁녀의 작고 눈부신 뒷모습이 한 폭의 아름다운 수묵화처럼 신비롭게 펼쳐져 있었습니다. 가녀린 두 팔이 하늘을 향해 부드럽게 뻗어오르고 낡은 빗자루를 마치 고귀한 보물이라도 되는 양 소중하게 품에 안고서 느리고 유려한 동작으로 원을 그리며 도는 모습은 경이로움 그 자체였습니다. 세자는 궁궐에서 열리는 연회마다 조선 팔도에서 내로라 하는 수많은 명기들의 화려하고 정교한 춤사위를 보아왔지만, 지금 이 차가운 흙바닥 위에서 펼쳐지는 소박한 몸짓만큼 그의 마음을 강하게 흔든 적은 없었습니다. 궁궐의 무희들이 추는 춤이 그저 권력자들의 눈요기를 위한 기교의 연속이었다면, 지금 달빛 아래서 춤추는 저 이름 모를 궁녀의 움직임에는 세상을 향한 순수한 애정과 따뜻한 위로가 깊게 배어 있었습니다.
아무도 보지 않는 고요한 밤의 뜰에서 오직 자신만의 행복을 위해 혹은 이 공간의 평화를 지키기 위해 몸을 움직이는 그녀의 진심이 그 고요한 춤사위를 타고 세자의 텅 빈 가슴 속으로 밀려들었습니다. 그저 숨죽여 바라보는 것만으로도 가슴 깊이 쌓여있던 얼음장 같던 상처와 고뇌가 봄눈 녹듯이 서서히 사라지고 따뜻한 온기가 온몸에 핏줄을 타고 흐르는 것만 같은 묘한 기적을 경험하고 있었습니다. 세자는 혹시라도 자신이 작은 소리를 내어 저 마법 같은 순간이 산산조각 날까 두려워 숨조차 크게 쉬지 못하고 마루 기둥을 강하게 부여잡은 채 그녀의 춤이 끝날 때까지 묵묵히 서 있었습니다. 연화는 마당의 끝에서 끝까지 한 바퀴를 크게 돌고 나서는 다시 원래의 차분한 동작으로 돌아와 부드럽게 바닥을 쓴 뒤에 모아둔 낙엽들을 조심스럽게 마당 한 구석의 나무 밑둥으로 밀어 넣고 정리를 마쳤습니다. 그녀가 이마에 맺힌 땀을 소매로 가볍게 닦아내며 밤하늘의 둥근 달을 향해 환하고 맑은 미소를 지어 보였을 때 세자는 그만 자신의 심장이 바닥으로 쿵 하고 떨어지는 듯한 거대한 충격을 받았습니다. 단 한 번도 누군가의 얼굴을 보고 마음이 이토록 거세게 일렁인 적이 없었기에 세자는 그 미소를 온전히 가슴 속에 새겨넣으며 어둠 속에서 조용히 자신의 뛰는 가슴을 손으로 꾹 눌러 진정시켰습니다. 청소를 모두 마친 연하가 빗자루를 들고서 나지막한 콧노래를 부르며 삼걸음으로 행궁의 뒷곁 처소 쪽으로 사라지고 나서도 세자는 그 자리에 망부석처럼 서서 빈 마당만 하염없이 바라보며 자리를 뜨지 못했습니다. 텅 빈 뜰에는 오직 싸늘한 가을바람만이 다시 불어와 나무통에 모아둔 낙엽들을 살짝 건드릴 뿐이었지만 세자의 눈앞에는 여전히 은빛 달빛 아래서 춤을 추던 그녀의 잔상이 생생하게 살아 움직이고 있었습니다. 그날 밤 세자는 차가운 대청마루에서 한참을 서성이다가 처소로 돌아왔지만 자리에 누워서도 도무지 잠을 청할 수 없어 이불을 뒤집어 쓰고 몇 번이나 몸을 뒤척이며 깊고 깊은 상사병의 뜻으로 빠져들고 말았습니다. 눈을 감으면 어두운 방 안에 둥근 달이 떠오르는 것 같았고 귓가에는 낙엽을 쓸던 사각사각 소리가 환청처럼 맴돌아 도저히 제정신을 차릴 수 없었으며 그저 하루빨리 아침이 밝아 그녀를 다시 찾고 싶은 마음뿐이었습니다. 내가 어찌하여 일개 궁녀의 뒷모습 하나에 이토록 혼이 나가버렸단 말인가 하며 스스로를 탓하기도 했지만 가슴속에서 타오르는 뜨거운 불씨는 아무리 차가운 이성으로 누르려 해도 좀처럼 꺼지지 않고 맹렬히 타올랐습니다. 날이 밝자마자 눈이 붉게 충혈된 세자는 가장 믿는 호위무사를 조용히 방 안으로 불러들여 지난밤 달빛 아래서 낡은 대나무 빗자루를 들고 춤을 추듯 청소를 하던 그 신비로운 궁녀를 찾아내라고 엄숙하게 명했습니다. 행궁은 궁궐에 비해 규모가 작고 머무는 사람의 수도 적었기에 금방 찾을 수 있을 거라 생각했지만 세자가 본 것이라고는 춤추는 뒷모습과 달빛에 비친 하얀 저고리 그리고 낡은 빗자루가 전부였습니다. 호위무사는 당황스러운 기색을 감추지 못한 채 고개를 숙이며 마마 그토록 단서가 부족하다면 행궁 안의 모든 나인들을 일일이 불러 모아 확인해야 하는데 행여 소문이라도 날까 두렵사옵니다. 하고 조심스럽게 걱정을 내비쳤습니다. 세자는 깊게 한숨을 내쉬며 창밖의 마당을 멍하니 바라보다가 그렇다면 소란을 피우지 말고 행궁의 궁녀들 중 밤늦게까지 빗자루를 들고 마당을 청소하는 자가 누구인지 은밀하게 알아보고 내게 보고하라는 지시를 내렸습니다. 호위무사가 은밀하게 조사를 나간 사이 세자는 식음을 전폐한 채 오직 대청마루에 앉아 지난밤 그녀가 머물렀던 마당의 그 흔적들을 눈으로 돋으며 마치 열병을 앓는 사람처럼 깊은 상념의 바다를 헤매고 있었습니다. 어제까지만 해도 머릿속을 괴롭히던 궁궐의 무거운 정치 이야기는 거짓말처럼 안개 속으로 흩어져 버렸고 이제 그의 세상에는 오직 달빛 아래서 은은하게 미소 짓던 그 이름 모를 궁녀의 얼굴만이 가득 차올랐습니다. 한편 아무것도 모르는 연하는
평소와 다름없이 아침 일찍 우물가에 나와 깨끗한 물을 쐰고 커다란 다라이에 빨래를 치대며 콧노래를 부르고 있었고 그녀의 곁에는 늘 그렇듯 낡은 대나무 빗자루가 얌전하게 세워져 있었습니다. 어젯밤 달빛 아래서 혼자만의 춤을 추고 난 뒤라 그런지 연화의 마음은 한결 가벼웠고 가을 바람에 떨어지는 낙엽을 쳐다보는 눈빛에는 짜증보다는 자연의 섭리를 다정하게 받아들이는 평온하고 맑은 기운만이 가득히 배어 있었습니다. 부엌에서 일하는 나인들이 지나가며 연화야 너는 어찌 매일 빚을만 하면서도 그리 얼굴이 환하냐고 물으면 그녀는 그저 마당이 깨끗해지면 제 마음도 함께 씻겨 나가는 듯하여 참으로 좋습니다 하고 수줍게 대답할 뿐이었습니다. 연화가 마당 한 구석에 널어둔 빨래를 정리하고 있을 때 호위무사는 조용히 행궁의 나인들을 관장하는 상궁을 찾아가 혹시 밤늦게 마당을 쓸면서 춤을 추는 기이한 행동을 하는 궁녀가 있는지 조심스럽게 떠보았습니다. 하지만 상궁은 고개를 갸웃거리며 저희 나인들 중에는 춤에 소질이 있는 자도 없고 더군다나 밤바람이 차가운 이 계절에 밖에서 춤을 춘다는 것은 들어본 적도 없는 참으로 해괴한 일이라며 고개를 저었습니다. 호위무사는 더 이상 자세히 묻는 것이 오히려 화가 될까 싶어 입을 굳게 다물었고 결국 아무런 성과도 없이 무거운 발걸음을 이끌고 세자가 기다리고 있는 깊고 어두운 대청마루로 돌아갈 수밖에 없었습니다. 호위무사의 보고를 들은 세자는 실망감을 감추지 못한 채 멍하니 허공을 응시하며 내가 어젯밤 달빛에 홀려 헛개비를 본 것인지 아니면 하늘에서 잠시 선녀가 내려와 나를 위로해 준 것인지 알 수 없다며 탄식했습니다. 그렇다고 해서 마음을 덮친 이 지독한 상사병이 사그라드는 것은 아니었기에 세자는 자리에서 벌떡 일어나 그렇다면 오늘 밤에도 내가 직접 그 마당을 지켜보며 그녀가 다시 나타나기를 기다리겠노라고 단호하게 선언했습니다. 해가 서산으로 뉘엿뉘엿 넘어가고 다시 행궁에 짙은 어둠이 깔리기 시작하자 세자는 옷차림을 단정히 하고 촛불조차 켜지 않은 채 어젯밤처럼 대청마루 기둥 뒤에 숨어 밤하늘에 둥근 달만 뚫어지게 바라보았습니다. 그 시각 행궁의 부엌 한편에서는 하루 종일 쓸고 닦느라 고단해진 연화가 따뜻한 아랫목에 누워 잠을 청하려 했으나 오늘따라 왠지 가슴이 콩닥거리고 바깥의 바람소리가 유난히 크게 들려 눈을 뜰 수밖에 없었습니다. 어젯밤 달빛 아래서 빗자루를 안고 춤을 추었던 그 짜릿하고 자유로웠던 감각이 피부에 고스란히 남아있어 그녀의 마음을 자꾸만 밖으로 끌어당겼고 결국 연화는 다시 한번 그 기분을 느끼고 싶어 자리에서 일어났습니다. 다른 궁녀들이 깨지 않도록 발소리를 죽인 채 살며시 방문을 열고 나온 연화는 햇마루 구석에 세워둔 대나무 빗자루를 품에 꼭 안고 서리가 하얗게 내리기 시작한 차가운 행궁의 넓은 마당으로 나섰습니다. 달빛은 어제보다 더욱 밝고 투명하여 연화의 그림자가 흙바닥 위에 선명하게 새겨졌고 그녀는 차가운 공기를 깊게 들이마시며 조용히 마당 한가운데로 걸어 들어가 어제처럼 다시 빗자루를 들고서 부드럽게 낙엽을 쓸어내기 시작했습니다. 하지만 연화가 채 2바퀴를 돌기도 전에 갑자기 어둠 속에서 세자 저하를 모시는 호위무사들이 횃불을 들고 이쪽으로 다가오는 소리가 들려오자 그녀는 소스라치게 놀라 빗자루를 챙겨들고 황급히 장독대 뒤편의 좁은 골목길로 몸을 숨겨야만 했습니다. 쿵쾅거리는 가슴을 부여잡고 숨을 죽인 채 어둠 속에 웅크려 있던 연화는 횃불 무리가 지나가고 나서야 비로소 안도의 한숨을 내쉬었지만 자신이 무엇을 잘못했기에 이리 쫓기듯 도망쳐야 하는지 영문을 알 수 없어 무척이나 혼란스러웠습니다. 뒤늦게 마당으로 달려나온 세자는 방금 전까지 누군가 낙엽을 모으던 흔적을 발견하고는 탄식을 내뱉으며 대체 누구이기에 내 눈앞에 나타났다가 이토록 신기루처럼 사라진단 말이냐 하며 허탈한 표정으로 차가운 마당 한가운데에 주저앉고 말았습니다. 달빛 아래서
은은하게 빛나던 낡은 빗자루의 흔적만이 땅바닥에 덩그러니 남아 있었고 세자는 그 흔적을 손끝으로 가만히 쓸어보며 그녀를 향한 알 수 없는 열망과 짙은 그리움에 사로잡혀 다시금 뜬 눈으로 밤을 지새워야만 했습니다. 고요하던 행궁의 뜰에는 이렇듯 아무도 모르게 엇갈린 두 사람의 마음과 비밀스러운 밤의 이야기가 마른 낙엽들과 함께 켜켜이 쌓여가며 새로운 운명의 바람이 불어올 날만을 숨죽여 기다리고 있었던 것입니다. 날이 갈수록 행궁 안에서는 밤마다 달빛 아래서 춤을 추는 기이한 선녀가 있다는 소문이 궁녀들과 내관들 사이에서 조금씩 귓속말로 번지기 시작했고 평화롭기만 하던 연화의 일상에도 서서히 먹구름이 몰려올 징조가 보였습니다. 연화는 그 소문의 주인공이 자신이라는 사실은 꿈에도 모른 채 그저 묵묵히 행궁의 뜰을 쓸고 우물가에서 빨래를 하며 변함없이 고요한 마음으로 이 소박한 집의 평화가 오래도록 깨지지 않기만을 매일 밤 하늘에 간절히 기도했습니다. 하지만 세자의 마음속에 피어난 지독한 상사병의 열기가 온 행궁을 뜨겁게 달구면서 조용히 숨어 지내고 싶었던 연화의 소박한 바람은 머지않아 커다란 풍파에 휩쓸려 완전히 흔들리게 될 운명을 맞이하고 있었습니다. 이 모든 엇갈린 운명과 그림자가 한치 앞을 내다볼 수 없는 고요한 행궁의 아침 안개 속에 깊숙이 가려져 있는 동안에도 어김없이 동쪽 하늘에서는 붉은 해가 떠올라 새하얀 서리가 내린 지붕 위를 따스하게 비추었습니다. 부엌에서는 가마솥에 불을 지피며 밥 짓는 연기가 모락모락 피어올랐고 연하는 언제나처럼 소매를 걷어붙인 채 우물가로 다가가 차가운 물에 손을 담그며 자신이 맡은 하루의 일과를 조용하고 경건한 마음으로 시작하고 있었습니다. 그녀의 소박한 빗자루가 마당의 흙먼지를 다정하게 쓸어내는 그 평범하고 아름다운 순간이 언제까지나 이 작은 행궁의 평화를 지켜줄 수 있을지 하늘의 둥근 달만이 이 모든 비밀을 품은 채 가만히 내려다보고 있었습니다. 평화롭기만 하던 시골 마을의 행궁에 어느 날 갑자기 한양의 궁궐에서 새로운 궁녀 한 명이 파견을 내려오게 되면서 고요하던 공기에 미세한 파장이 일기 시작했습니다. 그녀의 이름은 월이라고 하였는데 겉보기에는 무척이나 화려하고 이목구비가 뚜렷하여 누구의 시선이라도 단번에 사로잡을 만한 미모를 지니고 있었습니다. 하지만 월이는 이 한적하고 흙먼지 날리는 시골 행궁으로 쫓겨나듯 내려온 것에 대해 속으로 엄청난 불만을 품고 있었으며 어떻게든 다시 화려한 궁궐로 돌아가 높은 자리를 차지하겠다는 강한 야심을 마음속 깊은 곳에 숨기고 있는 무척이나 탐욕스럽고 질투심이 강한 인물이었습니다. 월이가 행궁에 도착하자마자 가장 먼저 한 일은 주변 궁녀들을 은근슬쩍 떠보며 세자 저하의 동정을 살피고 자신이 눈에 띌 만한 기회를 호시탐탐 노리는 것이었습니다. 그녀는 연화처럼 아침 일찍 일어나 마당을 쓸거나 우물가에서 차가운 물에 손을 담그며 빨래를 하는 고된 노동은 거들떠보지도 않았고 오로지 고운 비단옷을 차려입고 세자가 지나가는 길목을 서성거리며 교태를 부릴 궁리만 매일매일 머릿속으로 끊임없이 계획하고 있었습니다. 시골의 투박한 풍경이나 흙내음 따위는 월이에게 그저 짜증스럽고 빨리 벗어나고 싶은 끔찍한 유배지와도 같았기에 그녀의 눈빛은 언제나 날카롭게 번뜩이고 있었습니다. 그러던 중 월이는 우물가에 삼삼오오 모여 앉아 수다를 떠는 나인들의 대화를 엿듣다가 세자 저하께서 며칠 전 밤의 달빛 아래서 춤을 추는 신비로운 궁녀의 뒷모습을 보고 깊은 상사병에 빠지셨다는 놀라운 소문을 접하게 되었습니다. 나인들은 그 선녀가 누구인지 아직 아무도 밝혀지지 않았으며 세자 저하께서 그 여인을 찾기만 하면 당장이라도 궁궐로 데려가 큰 후궁으로 삼으실 것이라는 과장된 이야기를 흥미진진하게 나누고 있었고 월이는 그 말을 듣는 순간 번쩍하고 머릿속에 엄청난 계략이 떠올랐습니다. 그것은 바로 자신이 그 달빛 아래에 무희인 척 거짓말을 꾸며내어
세자의 마음을 단번에 사로잡고 이 지긋지긋한 행궁을 탈출하겠다는 무서운 계획이었습니다. 월이는 당장 나인들 사이를 교묘하게 파고들어 그날 밤 세자가 보았던 춤추는 궁녀의 옷차림과 행동거지에 대한 아주 작은 단서라도 끌어모으기 위해 밤낮을 가리지 않고 사람들을 들쑤시고 다녔습니다. 낡은 빗자루를 들고 있었다는 이야기와 하얀 저고리에 어두운 치마를 입고 있었다는 조각난 정보들을 모두 수집한 월이는 며칠 동안 밤마다 남몰래 마당 한구석에 숨어진 자 무의가 누구인지 찾아내려고 어둠 속에서 두 눈을 부릅뜨고 마당 전체를 샅샅이 감시하기 시작했습니다. 그리고 며칠 지나지 않아 아무도 없는 깊은 밤마당에 나와 조용히 빗자루로 낙엽을 쓸고 있는 연화의 뒷모습을 발견하고는 속으로 쾌재를 부르며 흉악한 미소를 지었습니다. 연화가 바로 그 소문의 주인공이라는 사실을 확신한 월이는 그날부터 철저하게 연화의 옷차림과 행동을 하나하나 관찰하며 자신이 어떻게 하면 저 하찮은 청소 궁녀의 자리를 완벽하게 빼앗을 수 있을지 치밀하게 연구하기 시작했습니다. 그녀는 연화가 입고 다니는 것과 똑같은 수수하고 낡은 하얀 저고리와 짙은 색의 치마를 몰래 구해다 놓고는 밤이 깊어지기를 기다렸다가 세자가 자주 머무는 대청마루에서 가장 잘 보이는 흙담 근처로 나가 빗자루를 들고서 억지로 춤을 추는 흉내를 내기 시작했습니다. 하지만 마음속에 오직 탐욕과 거짓만이 가득 찬 월이의 몸짓에는 연화가 보여주었던 그 순수하고 평화로운 자연의 아름다움이라고는 단 한 줌도 찾아볼 수가 없었습니다. 월이가 추는 춤은 빗자루를 부자연스럽게 허공에 휘두르며 억지로 기교를 부리는 조잡한 몸짓에 불과했고 바닥에 깔린 낙엽들은 가지런히 모이기는커녕 오히려 사방으로 어지럽 흩어져 마당의 평온한 풍경을 엉망진창으로 망가뜨려 놓을 뿐이었습니다. 그럼에도 불구하고 월이는 자신이 무척이나 매혹적이고 아름답게 보일 것이라는 착각에 빠져 밤바람에 치맛자락을 펄럭이며 세자가 있는 대청마루 쪽을 향해 일부러 크고 요란한 소리를 내며 자신의 존재를 다급하게 알리려 무던히도 애를 썼습니다. 차가운 밤 공기 속에서 오직 욕망으로만 번뜩이는 그녀의 춤사위는 맑은 달빛마저 탁하게 물들일 만큼 무척이나 탐욕스럽고 어리석은 광경이었으나 세자의 간절한 눈먼 그리움은 작은 틈을 타기 시작했습니다. 잠을 이루지 못하고 대청마루에서 서성거리던 세자는 마당 저편에서 들려오는 빗자루 소리에 화들짝 놀라며 기둥 뒤로 몸을 숨기고는 쿵쾅거리는 가슴을 부여잡은 채 떨리는 눈빛으로 어둠 속에서 춤추는 여인의 실루엣을 뚫어지게 바라보았습니다. 하얀 저고리와 어두운 치마 그리고 손에 든 빗자루까지 며칠 전 그가 보았던 모습과 겉보기에는 완벽하게 일치했기에 세자는 드디어 자신이 밤낮으로 애타게 그리워하던 그 신비로운 선녀를 다시 찾았다고 굳게 믿으며 감격에 겨워 깊은 한숨을 내쉬었습니다. 그러나 왠지 모르게 지난번 보았던 그 숨 막히도록 아름답고 유려하던 부드러운 선이나 가슴을 따뜻하게 울리던 고요한 평화로움은 느껴지지 않아 세자의 마음 한구석에는 아주 작은 위화감이 피어오르고 있었습니다. 세자가 조심스럽게 마루를 내려와 그녀에게로 다가가려던 찰나 월이는 인기척을 느끼고는 일부러 놀란 척 비명을 짧게 지르며 얼굴을 반쯤 가린 채 장독대 뒤편의 좁은 어둠 속으로 다급하게 도망쳐버리는 영악한 연기를 펼쳤습니다. 달빛 아래 덩그러니 남겨진 세자는 차마 그녀를 억지로 뒤쫓지는 못하고 그 자리에 멈춰서서 허탈한 표정으로 텅 빈 마당을 바라보았지만 방금 전까지 자신의 눈앞에 있었던 여인이 바로 그토록 찾아 헤매던 무이라고 굳게 확신하게 되었습니다. 월이의 얄팍하고 간교한 속임수가 세자의 눈을 완벽하게 가리는 데 성공했고 다음 날 아침 행궁 전체에는 세자가 드디어 달빛 아래의 선녀와 마주쳤다는 소문이 걷잡을 수 없이 빠르게 퍼져나가기 시작했습니다. 그날 이후 월이는 마치 자신이 이미 세자의 정식 후궁이라도 된 것처럼 행궁안을 활보하며
다른 나인들과 궁녀들을 턱으로 부리고 무척이나 오만하고 건방진 태도로 일관하여 사람들의 눈살을 심하게 찌푸리게 만들었습니다. 그녀는 동료 궁녀들에게 어젯밤 세자 저하께서 내 춤사위에 반하여 나를 애틋하게 부르셨지만 내가 부끄러워 피하였노라고 뻔뻔하게 거짓말을 늘어놓으며 자신의 미모와 매력을 과시하는 데 여념이 없었고 사람들은 반신반의하면서도 그녀의 기세에 눌려 아무 말도 하지 못했습니다. 행궁의 고요하고 평화롭던 공기는 월이가 내뿜는 거짓된 허영심과 날선 질투심으로 인해 서서히 탁하게 오염되어 갔고 우물가와 부엌에서는 하루 종일 월이에 대한 수군거림이 끊이지 않는 소란스러운 나날이 이어지게 되었습니다. 자신의 거짓말이 완벽하게 통했다고 믿은 월이는 이제 유일한 진짜 무의인 연하의 존재가 자신의 앞길을 막는 가장 큰 걸림돌이 될 것이라고 판단하고는 아주 교묘하고 악랄한 방법으로 연하를 괴롭히고 쫓아낼 궁리를 하기 시작했습니다. 월이는 연하가 매일 새벽같이 일어나 정성스럽게 쓸어놓은 마당의 낙엽 무더기를 일부러 발로 차서 흩뜨려 놓거나 깨끗하게 닦아놓은 대청마루에 흙 묻은 신발을 신고 올라가 엉망으로 짓밟아 놓는 등 유치하고 비열한 장난을 서슴지 않았습니다. 연하가 힘겹게 길어온 우물물을 몰래 쏟아버리거나 장독대 주변을 어지럽히는 일도 다반사였고 그녀의 행동은 날이 갈수록 대담해져 마침내 연하의 일상 전체를 심각하게 뒤흔들고 행궁의 뜰을 어지러운 전쟁터처럼 만들어 버렸습니다. 아무것도 모르는 연하는 아침에 나와 자신이 정돈해둔 마당이 엉망진창으로 파헤쳐져 있는 것을 볼 때마다 깊은 슬픔과 당혹감을 감추지 못했지만 누군가를 원망하거나 크게 화를 당혹감이 내는 대신 그저 묵묵히 다시 빗자루를 들 뿐이었습니다. 흩어진 낙엽들을 다시 모으고 더러워진 마루를 걸레로 여러 번 닦아내면서도 연하는 행여 자신의 청소 소리가 세자 저하의 단잠을 깨울까봐 오히려 이전보다 더 조심스럽고 부드럽게 몸을 움직이며 묵묵히 땀방울을 흘렸습니다. 하지만 매일같이 반복되는 까닭 모를 괴롭힘과 망가지는 마당의 풍경 앞에서 한없이 긍정적이던 연하의 맑은 얼굴에도 서서히 지친 기색과 함께 짙은 그늘이 드리워지기 시작했고 그녀의 어깨는 눈에 띄게 처지고 말았습니다. 월이의 악행은 마당을 어지럽히는 것에서 그치지 않고 세자에게 다가가기 위해 다른 궁녀들의 고유한 업무까지 강제로 빼앗아오며 행궁 내의 모든 질서와 평화를 바닥에서부터 무참하게 파괴하는 데까지 그 무서운 마술을 뻗쳐나갔습니다. 본래 세자 저하께 아침 저녁으로 따뜻한 차를 올리는 것은 오랜 경력을 가진 단정한 차상공의 몫이었으나 월이는 억지를 부리고 다른 나인들을 협박하여 자신이 직접 다기를 들고 세자의 처소로 들어갈 기회를 강탈해 버리고야 말았습니다. 화려한 옷을 입고 짙은 화장을 한 채 옥쟁반을 들고 교태를 부리며 걸어가는 월이의 뒷모습을 보며 행궁의 오랜 사람들은 혀를 끌룩끌룩차며 저런 경박한 여인이 어찌 우리 행궁에 물을 이리 흐리는가 하며 깊은 탄식을 내뱉었습니다. 잔뜩 기대를 품고 다기를 들고 처소에 들어간 월이는 세자가 자신을 단번에 알아보고 반갑게 맞아줄 것이라 굳게 믿어 의심치 않았으나 정작 책을 읽고 있던 세자는 그녀를 본 척, 만척 눈길조차 주지 않았습니다. 월이는 억지로 부드러운 목소리를 꾸며내며 저하 날이 차가우니 따뜻한 차를 드시옵소서 하고 간드러지게 속삭였지만 세자는 찻잔을 받아들면서도 그녀의 짙은 분 냄새와 경박한 몸가짐의 불쾌감을 느끼고 미간을 살짝 찌푸리며 차갑게 물러가라는 손짓만 할 뿐이었습니다. 달빛 아래서 춤추던 여인의 그 맑고 신비로운 기운은 온데간데 없고 오직 속물적인 욕망만이 번뜩이는 월이의 두 눈을 마주한 순간 세자의 가슴속에 피어올랐던 한 줄기 기대감은 차가운 얼음물에 젖은 듯 처참하게 식어버리고 말았습니다. 세자의 싸늘한 반응에 깊은 수치심과 분노를 느낀 월이는 밖으로 나오자마자 끓어오르는 화를 주체하지 못하고
그 모든 원망과 짜증을 엉뚱하게도 마당 한구석에서 조용히 빨래를 널고 있던 힘없는 연하에게 거칠게 쏟아붓기 시작했습니다. 너같이 천하고 미련한 것이 마당에서 먼지를 날리니 세자 저하의 심기가 불편하신 것이 아니냐며 소리를 빽빽 지르던 월이는 급기야 연화가 갓 세탁하여 정성껏 널어둔 깨끗한 빨랫감들을 진흙 바닥으로 사정없이 밀쳐 떨어뜨리는 만행을 저지르고 말았습니다. 순식간에 흙투성이가 되어버린 하얀 무명천들을 망연자실하게 바라보며 털썩 주저앉은 연하의 커다란 눈망울에는 결국 참았던 맑은 눈물이 그렁그렁 맺혀 뚝뚝 떨어졌고 그녀의 가슴에는 날카로운 비수와도 같은 깊고 시린 상처가 아프게 새겨지고 있었습니다. 행궁의 평화롭던 공기는 월이의 끝없는 시기와 행패로 인해 하루가 다르게 삭막하고 숨막히는 지옥으로 변해갔고 매일같이 마당을 쓸며 작은 행복을 느끼던 연화의 얼굴에서는 이제 더 이상 환하고 다정한 미소를 찾아볼 수가 없었습니다. 깨진 독에 물을 붓듯 치워도 계속해서 어지럽혀지는 마당과 이유 없는 핍박 속에서 연화는 자신이 사랑하던 이 고즈넉한 공간의 평화가 완전히 부서져 버린 것에 대해 깊은 좌절감을 느끼며 밤마다 남몰래 이불을 뒤집어 쓰고 소리 죽여 울었습니다. 낡은 대나무 빗자루의 가지들은 그녀의 상한 마음처럼 거칠게 닳아 끊어졌고 우물가에서 들려오던 연화의 경쾌하고 고운 콧노래도 어느새 뚝 끊겨버려 행궁은 그저 차갑고 삭막한 바람만이 맴도는 쓸쓸한 장소로 변해가고 있었습니다. 그렇게 연화가 홀로 깊은 슬픔과 고단함 속에서 묵묵히 흙 묻은 빨래를 다시 치대고 엉망이 된 마당을 쓸어내며 소가리를 하고 있던 어느 늦은 오후 부엌에서 평생을 몸바쳐 일해 온 나이 지긋한 박할멈이 그녀의 곁으로 조용히 다가왔습니다. 박할멈은 언제나 행궁 나인들을 친손녀처럼 따뜻하게 보살펴주는 온화하고 지혜로운 어른이었기에 최근 월이의 괴롭힘으로 인해 눈에 띄게 야위어가고 얼굴빛이 어두워진 연화를 멀리서 안타까운 마음으로 줄곧 지켜보며 깊은 한숨을 쉬고 계셨던 참이었습니다. 행궁에 돌아가는 사정을 누구보다 훤히 꿰뚫어 보고 있던 박할멈은 불씨가 사그라드는 아궁이 앞에서 쪼그려 앉아 남몰래 눈물을 훔치고 있는 연화의 가녀린 어깨를 크고 투박하지만 따스한 손으로 가만히 다독여 주었습니다. 연화는 등 뒤에서 느껴지는 박할멈의 따뜻한 체온과 거친 손길에 그동안 억눌러왔던 서러움이 한꺼번에 왈칵 밀려와 결국 고개를 푹 숙인 채 어린아이처럼 어깨를 들썩이며 소리 내어 서럽게 엉엉 울음을 터뜨리고 말았습니다. 제가 도대체 무엇을 그리 크게 잘못하였기에 이토록 힘들고 괴로운 일들이 끊임없이 일어나는지 도무지 영문을 알 수가 없다며 눈물 섞인 목소리로 힘겹게 하소연하는 연화의 모습은 보는 이의 가슴마저 갈기갈기 찢어지게 만들 만큼 몹시도 애처롭고 가여웠습니다. 박할멈은 연화의 젖은 머리카락을 거친 손으로 다정하게 쓸어 넘겨주며 눈물을 닦아주고는 흔들리는 아궁이의 붉은 불빛을 조용히 바라보다가 이내 인자하면서도 단호한 목소리로 그녀의 귓가에 깊고 무거운 한마디의 조언을 천천히 건네기 시작했습니다. 박할멈은 슬픔에 잠긴 연화의 두 손을 꼭 잡고서 진심을 다해 진실된 마음을 가진 자는 달빛이 스스로 비추어 줄 것이니 너는 그저 착한 마음을 잃지 말고 내 할 일을 하거라 하고 분명하게 말해 주었습니다. 거짓과 기만이 잠시 사람의 눈을 속일 수는 있어도 하늘의 둥근 달은 누가 진짜 이 집을 지키는 자인지 다 안다는 깊은 조언이었습니다. 박할멈의 그 한마디는 캄캄한 어둠 속에 갇혀 헤매던 연화의 마음속에 밝은 횃불처럼 타오르며 꺾였던 의지를 단단하게 세워주는 큰 위로와 용기가 되었습니다. 눈물을 그친 연화는 박할멈의 진심 어린 따뜻한 말 한마디에 멍울졌던 가슴이 스르르 녹아내리는 것을 느끼며 자리에서 일어나 소매로 눈가를 훔치고는 아주 맑고 밝은 미소를 지어 보였습니다. 비록 월이가 매일같이 흙먼지를 일으키며
행궁의 뜰을 어지럽히고 사람들의 눈을 교묘하게 속여 넘기며 거짓된 행동을 일삼는다 해도 자신이 묵묵히 지켜온 이 낡은 빗자루와 청정한 마음가짐만큼은 결코 빼앗길 수 없다는 굳은 다짐을 새롭게 다졌습니다. 달빛이 진실을 비추어 줄 것이라는 그 든든한 믿음 하나를 가슴속 가장 깊은 곳에 든든한 바위처럼 단단하게 품은 연화는 다시금 소매를 걷어붙이고 구석에 놓여있던 자신의 대나무 빗자루를 향해 당당하게 걸음을 옮겼습니다. 행궁의 밤이 다시 찾아오고 차가운 바람이 불어와 낮 동안 어지럽혀진 마당의 먼지와 낙엽들을 흉측하게 굴러다니게 만들었지만 연화의 마음속에는 이전과 같은 불안함이나 슬픔은 흔적도 없이 완전히 사라지고 없었습니다. 그녀는 박할멈이 해준 말을 끊임없이 되뇌며 월이가 아무리 치맛자락을 휘날리며 세자의 눈을 가리려 발버둥을 친다고 해도 거짓은 언젠가 반드시 그 추악한 민낯을 드러내고 바람에 흩어질 것임을 조용히 확신하고 있었습니다. 어둠이 짙게 깔린 우물가에 서서 맑은 물에 얼굴을 비춰본 연화는 흔들림 없는 자신의 눈빛을 확인하고는 깊은 숨을 들이마시며 내일 아침에는 더욱 정성스럽고 깨끗하게 이 마당을 쓸어내리라 마음속으로 굳게 맹세했습니다. 한편 거짓으로 단장한 월이는 자신의 교활한 연기가 모든 사람을 완벽하게 속여넘겼다고 굳게 믿으며 이제 머지않아 세자 저하께서 자신을 정식으로 한양궁궐로 데려가실 것이라는 헛된 망상에 깊이 빠져 허우적거리고 있었습니다. 밤마다 그녀는 세자가 보란 듯이 억지로 마당에 나가 빗자루를 들고서 의미 없는 몸짓을 과장되게 반복하며 요란을 떨었고 행궁의 다른 궁녀들은 그런 월이의 눈치를 보며 억지로 비위를 맞추느라 매일같이 속을 끓여야만 했습니다. 그러나 겉으로 보이는 화려함과 당당함 이면에는 언제 들통날지 모르는 조악한 거짓말이 살얼음판처럼 위태롭게 깔려 있었고 달빛은 그런 월이의 탐욕스러운 그림자를 바닥에 길고 흉측하게 늘어뜨리며 소리 없는 경고를 보내고 있었습니다. 월이의 거짓된 행동이 날이 갈수록 대담해지고 거만해질수록 세자의 마음속에 피어났던 알 수 없는 깊은 위화감과 차가운 의심의 씨앗은 서서히 그 뿌리를 뻗으며 싹을 틔울 준비를 차분하게 맞춰가고 있었습니다. 분명 자신이 달빛 아래서 처음 보았던 그 신비로운 여인의 뒷모습에는 세상을 보듬는 따스함과 잔잔한 평화가 깃들어 있었거늘 지금 밤마다 마당을 서성이는 저 짙은 화장의 여인에게서는 오직 숨 막히는 가식과 얄팍한 야심만이 느껴졌기 때문입니다. 세자는 더 이상 혼란스러운 마음에 휘둘리지 않고 진짜 진실이 무엇인지 두 눈으로 똑똑히 밝혀내기 위해 은밀하게 호위무사를 불러들여 이 기묘하게 돌아가는 행궁의 밤과 월이의 뒷조사를 아주 조심스럽고 치밀하게 명했습니다. 이제 시골 마을의 이 작은 행궁에는 폭풍 전야와도 같은 팽팽하고 무거운 긴장감이 짙게 감돌았고 밤하늘의 둥근 달만이 이 모든 진실과 거짓의 엇갈림을 묵묵하게 내려다보며 다가올 거대한 파도를 예고하고 있었습니다. 묵묵히 자신의 자리에서 낡은 빗자루를 쥐고 고요한 평화를 지켜내는 착한 연화와 탐욕의 눈이 멀어 헛된 거짓으로 위태로운 모래성을 쌓아 올린 간교한 월이의 숨 막히는 엇갈린 운명이 점점 그 끝을 향해 달려가고 있었습니다. 박할멈의 따뜻한 조언대로 과연 진실된 마음을 비추는 맑고 투명한 달빛이 기나긴 어둠을 걷어내고 억울한 연하의 진심을 마침내 세상 밖으로 환하게 드러내 줄 수 있을지 모두가 숨을 죽인 채 다가올 밤을 기다리고 있었습니다. 고요한 우물가에서는 물방울이 뚝뚝 떨어지는 소리만이 일정한 박자로 적막한 밤 공기를 가르고 있었고 마당 한 구석에 가지런히 놓인 연화의 대나무 빗자루는 마치 주인의 굳은 결의를 증명이라도 하듯 단정하고 올곧은 자태로 밤이슬을 맞고 있었습니다. 내일 밤이면 행궁의 마당에서 벌어질 거대한 진실의 소용돌이가 드디어 그 모습을 드러낼 것이고
거짓으로 가득 찬 월이의 조잡한 연극도 그 차가운 달빛 아래서 산산조각이 나며 심판을 받게 될 것임이 분명했습니다. 그저 고요하게 집을 지키려던 연화의 소박하고 아름다운 소망이 헛된 탐욕의 거센 돌풍을 이겨내고 다시금 이 공간에 따뜻한 안식과 평화를 가져다 줄 수 있을지. 하늘의 별빛들마저 초조하게 반짝이며 뜰을 비추고 있었습니다. 깊어가는 가을밤의 차가운 서리가 행궁의 흙담과 기와지붕 위로 하얗게 내려앉는 동안 연화는 따뜻한 아랫목에 누워 눈을 감고 자신이 가장 사랑하는 마당의 깨끗하고 평온한 풍경을 머릿속으로 차분하게 그려보며 편안한 숨을 내쉬었습니다. 누가 알아주지 않아도 그저 매일 아침 저녁으로 땅을 쓸고 마음을 닦으며 살아가는 이 소박한 일상이 자신에게는 세상 그 어떤 화려한 비단옷보다 귀하고 아름다운 보물임을 그녀는 이미 너무도 잘 알고 있었기 때문입니다. 내일은 어떤 모진 바람이 불어와도 결코 흔들리지 않겠다는 단단한 결심을 안고 연화는 고요하고 깊은 잠의 바다로 평화롭게 빠져들었고 밤하늘의 둥근 달은 그녀의 창가에 아주 다정하고 부드러운 은빛 위로를 가만히 덮어주고 있었습니다. 세자 저하는 마음속 깊은 곳에서 피어오르는 의심의 씨앗을 도무지 떨쳐버릴 수가 없어서 결국 며칠 뒤 달이 유난히 밝게 뜬 밤에 월이를 대청마루 앞 마당으로 조용히 불러들였습니다. 그는 부드럽지만 뼈가 있는 목소리로 내가 그날 밤 달빛 아래서 보았던 그 아름답고 고요하던 춤사위를 다시 한번 내 눈앞에서 보여줄 수 있겠느냐고 월이에게 은밀하게 명을 내렸습니다. 월이는 뛸 듯이 기뻐하며 이것이야말로 자신이 세자의 마음을 완전히 사로잡아 화려한 한양 궁궐로 화려하게 입성할 수 있는 완벽하고도 유일한 기회라고 굳게 믿어 의심치 않고 속으로 쾌재를 불렀습니다. 화려하게 장식된 치맛자락을 양손으로 가볍게 쥐고 마당 한가운데로 걸어나간 월이는 세자의 뜨거운 시선이 자신에게만 머물고 있다는 착각에 빠져 한껏 교태를 부리며 몸을 이리저리 비틀기 시작했습니다. 그녀는 지난번 어둠 속에서 훔쳐보았던 연화의 동작을 어설프게 흉내내며 팔을 뻗고 발을 굴렀지만 그 움직임에는 숨 막힐 듯한 가식과 얄팍한 계산만이 가득 배어 있을 뿐이었습니다. 달빛을 받으며 사뿐사뿐 걷는 듯했던 그 밤의 경이로운 가벼움은 온데간데 없고 흙바닥을 내리찍는 월이의 거친 발걸음 소리만이 적막한 마당의 공기를 무겁고 탁하게 짓누르며 세자의 미간을 찌푸리게 만들었습니다. 세자는 숨소리조차 내지 않고 묵묵히 대청마루에 앉아 그녀의 어색한 춤사위를 지켜보고 있었지만 시간이 흐를수록 마음속에 자리 잡았던 한 줄기 희망마저 싸늘하게 식어가는 것을 온몸으로 느끼고 있었습니다. 아무리 겉모습을 비슷하게 꾸미고 빗자루를 손에 쥔 채 그럴싸하게 흔들어댄다고 해도 사람의 맑은 진심과 영혼 깊은 곳에서 우러나오는 그 따스한 평화로움까지 억지로 모방할 수는 없는 노릇이었습니다. 무거운 침묵 속에서 월이의 조잡한 춤이 끝나갈 무렵 세자는 이미 그녀가 자신이 그토록 애타게 그리워하던 달빛 아래의 진실된 선녀가 아님을 마음속 깊이 명확하게 깨닫고 깊은 한숨을 내쉬었습니다. 자신의 완벽한 연기에 세자가 감동하여 당장이라도 다정한 칭찬의 말을 건넬 것이라 기대했던 월이는 싸늘하게 얼어붙은 대청마루의 무거운 공기에 당황하여 어찌할 바를 모르고 그저 눈치만 살피게 되었습니다. 저와 신첩의 춤사위가 마음에 들지 않으시옵니까 하고 조심스럽게 물었으나 세자는 그저 피곤하니 그만 물러가라는 짧고 차가운 한마디만을 툭 던진 채 미닫이 문을 쾅 닫고 침소로 들어가 버렸습니다. 굳게 닫힌 방문 앞에서 혼자 덩그러니 남겨진 월이는 모멸감과 분노로 인해 전신이 부들부들 떨렸고 이 모든 실패의 원인이 오직 진짜 춤의 주인인 연화에게 있다고 원망하기 시작했습니다. 행궁 안의 사람들도 월이의 탐욕스럽고 경박한 본성을 조금씩 알아채고 수군거리기 시작하자 조급해진 그녀는 이대로 있다가는
자신의 거짓말이 모두 탄로나고 결국 쫓겨날지도 모른다는 엄청난 불안감에 휩싸였습니다. 그래서 그녀는 자신의 치부를 덮고 세자의 마음을 되돌리기 위해 마당을 청소하는 연화를 완전히 이 행궁에서 내쫓아 버리겠다는 아주 잔혹하고 치밀한 음모를 어두운 방 안에서 몰래 꾸미기 시작했습니다. 아무 죄 없는 연화가 큰 실수를 저지른 것처럼 상황을 조작하여 행궁을 어지럽힌 모든 죄를 뒤집어 씌운다면 마침내 자신의 앞길을 막는 유일하고도 가장 큰 눈엣 가시를 영원히 제거할 수 있으리라 믿었습니다. 모두가 깊이 잠든 늦은 밤, 월이는 고양이처럼 발소리를 죽인 채 연화가 소중하게 아끼는 낡은 대나무 빗자루가 세워져 있는 서늘한 우물가 근처로 몰래 다가가 주변의 눈치를 살폈습니다. 그녀는 차가운 미소를 지으며 두 손으로 빗자루의 손잡이를 힘껏 움켜쥐고는 그대로 무릎에 대고 무자비하게 꺾어버렸고 쩍하는 날카로운 소리와 함께 연화의 분신과도 같던 대나무 가지들이 사방으로 흩어졌습니다. 그것만으로는 성에 차지 않았는지 월이는 부러진 빗자루 조각들을 장독대 주변에 아무렇게나 팽개쳐 두고는 마치 도둑이 들어와 행궁을 엉망으로 휩쓸고 간 것처럼 흙바닥을 발로 거칠게 파헤쳐 놓았습니다. 월이의 악독한 행각은 거기서 멈추지 않았고 그녀는 연화가 낮 동안 정성스럽게 치대어 빨고 볕이 잘 드는 마당 한가운데에 가지런히 널어두었던 하얀 무명천과 비단 옷들을 향해 빠르게 걸음을 옮겼습니다. 행궁의 나인들이 입을 소중한 의복들을 바닥의 진흙탕 속으로 사정없이 팽개치고는 흙 묻은 신발로 여러 번 짓밟아 도무지 다시 입을 수 없을 만큼 끔찍하게 더럽히고 엉망으로 망가뜨려 버렸습니다. 내일 아침이 밝아 이 처참한 광경을 사람들이 보게 된다면 게으르고 멍청한 연화가 밤사이 불침번을 제대로 서지 않고 마당을 망쳐놓았다는 무서운 누명을 결코 피할 수 없을 것이라 확신했습니다. 다음 날 이른 새벽 언제나처럼 가장 먼저 잠에서 깬 연화는 차가운 물로 세수를 하고 마음을 단정히 가다듬은 뒤 맑은 공기를 들이마시며 조용히 마당 쪽으로 발걸음을 옮겼습니다. 오늘 하루도 이 조용하고 평화로운 행궁의 뜰을 깨끗하게 쓸어내며 세자 저하와 행궁 사람들에게 작지만 따뜻한 위안을 주겠다는 소박하고 다정한 마음가짐이 그녀의 발걸음을 한결 가볍고 상쾌하게 만들어 주었습니다. 그러나 미닫이 문을 열고 밖으로 나선 연화의 눈앞에 펼쳐진 광경은 참혹하기 그지없었고 그녀는 숨이 턱 막히는 엄청난 충격과 함께 제자리에 우두커니 멈춰서서 아무런 말도 입 밖으로 꺼내지 못했습니다. 밤새 누군가 고의로 짓밟고 헤집어 놓은 듯 엉망이 된 마당의 흙바닥과 널브러진 빨랫감들을 바라보며 연화는 자신의 두 눈을 도무지 믿을 수가 없어 떨리는 손으로 입을 틀어 막아야만 했습니다. 특히 그녀가 오랜 시간 애지중지하며 매일같이 쓰다듬었던 대나무 빗자루가 처참하게 두 동강이 난 채 장독대 옆에 버려진 것을 발견했을 때는 가슴 깊은 곳에서부터 형언할 수 없는 큰 슬픔이 밀려왔습니다. 누군가 아기를 품고 이 짓을 저질렀다는 사실이 너무도 명백했으나 연화는 두려움에 떨며 주저앉는 대신 천천히 걸어가 진흙투성이가 된 빨랫감들을 하나씩 조심스럽게 주워 담으며 마음을 단단히 먹었습니다. 날이 완전히 밝아오자 행궁의 다른 궁녀들과 나인들도 하나둘씩 밖으로 나오기 시작했고 엉망진창이 된 마당과 더러워진 빨래들을 보고는 경악을 금치 못하며 수군거리기 시작하여 금세 뜰 안이 소란스러워졌습니다. 무슨 일인가 싶어 가장 먼저 뛰어나온 월이는 일부러 호들갑을 떨며 어머나 세상의 마당을 책임지는 연화가 간밤에 대체 무슨 짓을 했길래 행궁이 이 지경이 되었느냐며 날카로운 목소리로 비난을 퍼부었습니다. 그녀는 사람들의 시선을 연화에게로 돌리기 위해 애를 썼고 이를 지켜보던 몇몇 궁녀들도 어젯밤 연화가 문단속을 소홀히 한 것이 아니냐며 차가운 눈초리로 죄 없는 그녀를 몰아세우기 시작했습니다.
쏟아지는 비난과 의심스러운 시선 속에서도 연화는 억울함을 호소하며 눈물을 흘리거나 월이를 향해 분노를 터뜨리지 않고 그저 부러진 대나무 빗자루를 가슴에 소중히 품은 채 조용히 고개를 숙이고 있었습니다. 박 할멈이 해주었던 달빛은 진실을 알고 있다는 그 따스한 조언이 가슴속 깊은 곳에서 단단한 뿌리를 내리고 있었기에 연화는 거짓된 소란에 흔들리지 않는 굳건하고 평온한 마음을 유지할 수 있었습니다. 그녀는 지금 당장 화를 내며 변명하는 것보다는 진실을 밝힐 수 있는 명확한 증거를 차분히 모으고 부서진 이 공간의 평화를 자신의 손으로 다시 묵묵히 복구하는 것이 먼저라고 생각했습니다. 연화는 사람들의 웅성거림을 뒤로한 채 말없이 우물가로 다가가 맑은 물을 한가득 길어 올리고는 흙탕물이 묻은 빨랫감들을 다라이에 넣고 다시 한번 정성스럽게 비벼 빨며 묵묵히 제 할 일을 시작했습니다. 부러진 빗자루 가지들은 버리지 않고 가지런히 모아 깨끗한 천으로 정성껏 감싸서 자신의 방 한 구석에 소중하게 보관해 두었으며 엉망으로 파헤쳐진 흙바닥도 손으로 일일이 다듬어 원래의 평평하고 단정한 모습으로 되돌려 놓았습니다. 그토록 처참했던 마당이 연화의 성실하고 따뜻한 손길을 거치며 불과 반나절 만에 언제 그랬냐는 듯 다시 고요하고 깨끗한 본래의 아름다운 모습을 서서히 되찾아가기 시작하여 지켜보는 이들을 놀라게 만들었습니다. 처음에는 월이의 말에 속아 연화를 의심하고 비난하던 행궁의 나인들도 묵묵히 땀방울을 흘리며 무너진 자리들을 원래대로 돌려놓는 그녀의 진실된 뒷모습을 가만히 지켜보면서 서서히 의문과 묘한 미안함을 느끼기 시작했습니다. 아무리 생각해도 이토록 행궁의 뜰을 아끼고 사랑하는 연화가 자신의 손으로 마당을 망쳐놓거나 아끼는 빗자루를 부러뜨렸을 리는 없다는 상식적인 생각이 사람들의 마음속에 조금씩 피어오르며 월이를 향한 의심으로 바뀌어 갔습니다. 반면에 계속해서 억지스러운 비난만 늘어놓으며 손끝 하나 까딱하지 않고 멀찍이 서서 부채질만 해대는 월이의 얄미운 태도는 오히려 자신의 옹졸하고 비열한 속내를 투명하게 드러내는 꼴이 되고 말았습니다. 상황이 자신이 계획했던 것과는 전혀 다른 방향으로 흘러가고 연화가 눈물 한 방울 흘리지 않고 덤덤하게 위기를 이겨내자 월이는 초조함과 알 수 없는 커다란 두려움에 사로잡혀 입술을 깨물었습니다. 연화의 저토록 무서운 평정심 뒤에는 도대체 어떤 믿음이 숨겨져 있는 것인지 알 수 없었기에 월이는 신경질적으로 치맛자락을 걷어차며 자신이 파놓은 함정에 스스로 빠져들고 있다는 불길한 예감을 지울 수가 없었습니다. 어떻게든 세자의 마음을 돌리고 연화를 바닥으로 끌어내리려던 그녀의 어리석고 얕은 꼼수는 결국 연화의 깊고 맑은 진심이라는 거대한 바위 앞에서 서서히 그 비참하고 추악한 밑바닥을 드러내고 있었습니다. 오후가 되어 마당의 청소와 정리를 모두 끝마친 연화는 이마에 맺힌 땀을 닦아내며 맑게 갠 가을 하늘을 올려다보고는 이제 더 이상 바보처럼 가만히 숨죽이고 숨어있지만은 않겠다고 굳게 결심했습니다. 행궁의 평화를 지키는 것은 단순히 바닥의 먼지를 쓸어내는 것만이 아니라 거짓과 기만으로 물든 나쁜 기운을 몰아내고 진실을 명확하게 밝혀 원래의 맑은 공기를 되찾는 일이라는 것을 마침내 깨달았기 때문입니다. 연화는 부러진 대나무 빗자루 조각과 월이가 흙바닥을 짓밟을 때 남겨놓은 신발의 특이한 문양을 머릿속에 정확히 새겨두고는 모든 사람 앞에서 진실을 명명백백하게 밝힐 그날을 위해 치밀한 준비를 서둘렀습니다. 시간이 지나면서 덜미가 잡힐까봐 불안해진 월이는 무의식 중에 자신이 버린 빗자루가 있던 우물가 주변을 기웃거리거나 궁녀들에게 연화가 아직도 쫓겨나지 않았느냐고 계속해서 묻는 등 커다란 실수를 연발하기 시작했습니다. 꼬리가 길면 밟힌다는 옛말처럼 월이의 허둥대는 모습과 앞뒤가 맞지 않는 변명들은 행궁 안의 늙은 상궁들과 눈치 빠른 나인들에게 분명한 수상함을 안겨주었고 점차 그녀를 멀리하고 배척하는 분위기가 은밀하게
형성되었습니다. 진실을 감추기 위해 쌓아 올린 거짓의 모래성은 아주 작은 바람에도 허망하게 무너져 내릴 만큼 위태로웠고, 월이는 자신이 고립되어 가고 있다는 사실조차 깨닫지 못한 채 허세만 부리고 있었습니다. 연화는 다음날 마당 구석의 진흙탕 근처를 꼼꼼하게 살피던 중 유독 깊게 파인 발자국 하나를 발견하였는데, 그것은 궁녀들이 흔히 신는 집신이나 남학신이 아니라 한양에서 온 고급 비단신의 화려한 문양이었습니다. 이 행궁 안에서 그토록 화려한 비단신을 신고 흙바닥을 거리낌 없이 돌아다닐 수 있는 사람은 오직 헛된 사치와 허영에 빠져 있는 월이 한 명뿐이라는 사실은 너무도 명백하고 부인할 수 없는 결정적인 증거였습니다. 연화는 그 발자국이 지워지지 않도록 커다란 바구니를 엎어 조심스럽게 덮어두고는 때가 되면 모든 사람 앞에서 이 움직일 수 없는 명백한 흔적을 세상에 공개하리라 마음먹으며 주먹을 꽉 쥐었습니다. 월이의 만행을 밝힐 증거를 확보한 연화는 늦은 밤 뒷산의 조용한 대나무 숲으로 혼자 들어가 가장 곧고 튼튼하며 유연한 대나무 가지들을 정성껏 골라 베어오며 새로운 시작을 차분히 준비했습니다. 그녀는 밤을 꼬박 세워가며 가느다란 대나무 가지들을 단단한 막끈으로 야무지게 묶어 이전보다 훨씬 더 튼튼하고 손에 착 감기는 새 빗자루를 완성했고, 그 빗자루를 쓰다듬으며 잃어버린 평화를 반드시 되찾겠다고 속삭였습니다. 새로 만든 빗자루는 마치 연화의 단단해진 마음처럼 결코 쉽게 부러지지 않을 강인함을 품고 있었고, 다가올 결전의 날에 그녀의 결백을 증명해줄 든든하고 소중한 무기가 되어줄 것이 분명했습니다. 행궁의 분위기는 겉으로는 평온해 보였지만 보이지 않는 곳에서는 팽팽한 활시위처럼 무서운 긴장감이 감돌고 있었고, 모두가 세자 저하의 눈치만 살피며 언제 터질지 모르는 거대한 폭풍우를 숨죽여 기다리고 있는 듯했습니다. 세자는 여전히 침소에 칩거한 채 밖으로 나오지 않았지만 그 역시 밖에서 벌어지는 소란스러운 상황과 월이의 어설픈 행적을 곁에 둔 호위무사를 통해 낱낱이 보고받고 있었으며 모든 진실을 조용히 꿰뚫어보고 있었습니다. 그는 거짓을 일삼는 월이의 뻔뻔함에 혀를 내두르면서도 이 혼란 속에서 흔들리지 않고 묵묵히 마당을 지켜내는 진짜 무의의 강직한 마음가짐에 다시 한번 깊은 감동과 강렬한 호기심을 느끼고 있었습니다. 하지만 이 모든 상황이 자신에게 불리하게 돌아가고 있다는 사실을 까맣게 모르는 어리석은 월이는 내일 밤 보름달이 뜨면 세자 저하를 다시 찾아가 매달리며 억지로라도 그의 다시는 내라고 마음을 빼앗으려는 허망한 계획을 세우고 있었습니다. 그녀는 값비싼 화장품으로 얼굴을 하얗게 떡칠하고 화려한 비단옷을 꺼내어 다림질을 하며 거울 앞에서 혼자 실없이 웃어대느라 바빴고, 자신이 곧 이 초라한 행궁의 여주인이 될 것이라는 엄청난 착각 속에 깊이 빠져 허우적거렸습니다. 다가오는 거대한 몰락의 그림자가 자신의 발밑까지 다가온 것도 모른 채 그저 헛된 욕망과 오만함에 눈이 멀어 스스로 무덤을 파고 있는 월이의 모습은 참으로 딱하고 우스꽝스러운 광경이 아닐 수 없었습니다. 결전의 날이 밝아오자 연화는 평소보다 더욱 단정하게 하얀 저고리와 짙은 치마를 차려입고 머리를 정갈하게 빗어 넘긴 뒤 자신이 직접 만든 새 대나무 빗자루를 손에 꽉 쥐고 마당 한가운데에 당당히 섰습니다. 두려움이나 슬픔 따위는 이제 그녀의 맑고 깊은 눈동자에서 완전히 자취를 감추었고, 오직 잃어버린 행궁의 고요한 질서를 바로잡고 자신의 억울한 누명을 깨끗이 벗어던지겠다는 강인한 의지와 용기만이 온몸에서 환하게 빛나고 있었습니다. 아무리 교활한 거짓말이 세상을 덮으려 해도 결국 맑은 달빛 아래서는 모든 더러운 진실이 백일하에 드러난다는 자연의 섭리를 믿으며 연화는 조용히 눈을 감고 다가올 밤에 차가운 바람을 깊게 들이마셨습니다. 우물가에서 저녁을 준비하던 박할멈은 그런 연화의 단단하고 의연한 뒷모습을 흐뭇한 미소로 바라보며
무언의 강한 응원과 지지를 보내주고 있었고 다른 나인들도 점차 연화의 주위로 하나둘씩 모여들며 따뜻한 시선을 건네기 시작했습니다. 모두가 월희의 행패에 지쳐 있었기에 이제는 누군가 나서서 이 어지러운 거짓의 장막을 시원하게 찢어발기고 행궁의 예전에 다정하고 따뜻했던 평화를 다시 가져다 주기를 마음속 깊이 간절하게 바라고 있었던 것입니다. 연화는 사람들의 무건의 응원을 온몸으로 느끼며 가볍게 고개를 끄덕였고 마침내 하늘 위로 둥글고 밝은 보름달이 서서히 떠오르며 숨막히는 진실의 무대가 이 고요한 흙마당 위에 장엄하게 펼쳐질 준비를 완벽하게 마쳤습니다. 세자 역시 이 지긋지긋한 혼란에 종지부를 찍고 진정한 달빛 아래의 무희를 찾아내기 위해 대청마루 앞마당에 작은 주안상을 차리게 하고는 행궁 안의 모든 궁녀와 나인들을 빠짐없이 한자리에 모이도록 엄히 명을 내렸습니다. 갑작스러운 세자의 부름에 행궁 안은 거대한 벌집을 쑤신 듯 발칵 뒤집혔고 저마다의 불안과 기대를 안고 마당으로 모여드는 사람들의 발걸음 소리로 그 어느 때보다 소란스럽고 긴장된 밤의 공기가 무겁게 내려앉고 있었습니다. 과연 오늘 밤이 차갑고 명징한 달빛 아래서 누가 진짜 빗자루의 주인이며 누가 탐욕스러운 거짓말쟁이인지 그 치열하고도 고요한 진실의 대결이 막을 올리기 직전에 숨막히는 찰나의 순간이 마침내 행궁을 감쌌습니다. 달빛이 대청마루를 넘어 흙바닥의 모래알 하나하나까지 환하게 비추는 맑은 밤. 세자는 가장 높은 자리에 앉아 흔들림 없는 날카롭고 깊은 눈빛으로 마당에 무릎을 꿇고 엎드려 있는 수많은 여인들의 정수리를 가만히 내려다보고 있었습니다. 헛된 기대를 품고 화려하게 치장한 월희는 눈치 없이 가장 앞자리에 나서서 교태 섞인 미소를 지으며 고개를 치켜들고 있었으나 그 뒤편 가장 어두운 끄트머리에는 새 빗자루를 옆에 둔 채 바위처럼 고요히 엎드린 연하가 자리하고 있었습니다. 이제 더 이상 숨거나 물러서지 않고 자신이 사랑하는 이 고즈넉한 마당 한가운데서 모든 진실을 낱낱이 밝혀내고야 말겠다는 연화의 단단하고 빛나는 결심이 마침내 보름달 빛을 타고 서서히 일어서며 다가올 거대한 반전을 예고하고 있었습니다. 월희는 세자의 시선이 모두 모인 이 자리가 오직 자신만을 위해 마련된 특별하고 영광스러운 연회 자리라고 단단히 착각하며 옆에 앉은 다른 궁녀들을 거만하고 매서운 눈빛으로 쏘아보고는 콧방귀를 크게 끼며 우쭐거렸습니다. 그녀는 품속에 몰래 숨겨둔 향낭을 매만지며 이 밤이 지나고 나면 자신은 이 더러운 흙바닥을 영원히 떠나 비단길만 걷게 될 것이라는 달콤하고도 지독한 망상에 사로잡혀 입가에 맺힌 조잡한 웃음을 도무지 숨기지 못했습니다. 그러나 그녀의 그 오만한 미소 뒤에는 자신이 저지른 악행들이 언제 어떻게 들통날지 모른다는 지독한 공포가 아주 얇은 얼음막처럼 아슬아슬하게 덮여 있었고 그 얼음은 달빛 아래서 서서히 금이 가며 무너져 내릴 준비를 하고 있었습니다. 반면에 무리의 가장 뒤편에 조용히 앉아있는 연하는 주변의 소란스러움이나 월희의 가벼운 도발에는 조금도 흔들리지 않고 그저 자신의 손에 꼭 쥐어진 새 대나무 빗자루에 매끄러운 감촉만을 가만히 느끼며 마음을 정화하고 있었습니다. 이 마당에서 흐르는 바람의 방향과 낙엽이 굴러가는 소리, 그리고 우물가에서 들려오는 희미한 물소리까지 행궁의 모든 자연스러운 숨결이 오롯이 연화의 맑은 감각 속으로 부드럽게 스며들며 그녀에게 두려움을 이겨낼 커다란 용기를 불어넣어주고 있었습니다. 거짓으로 치장된 자는 결국 이 거대하고도 고요한 자연의 질서 앞에서 스스로 무너져 내릴 수밖에 없음을 누구보다 깊이 이해하고 있었기에 연화의 호흡은 그 어느 때보다 깊고 편안하게 마당의 밤 공기와 완벽하게 하나가 되어갔습니다. 세자가 천천히 자리에서 일어나 묵직한 발걸음으로 대청마루 끝으로 다가오자 행궁 마당을 가득 채우고 있던 사람들의 숨소리마저 일제히 뺏어버렸고 바람조차 숨을 죽인 듯 고요하고 팽팽한 정막만이 차가운 공기를
빈틈없이 가득 채우기 시작했습니다. 세자의 단호하고도 깊은 목소리가 굳게 닫힌 침묵을 깨고 마당 전체에 장엄하게 울려 퍼지는 순간 헛된 욕망에 사로잡힌 자의 심장은 덜컥 내려앉고 진실을 품은 자의 눈동자는 별빛처럼 더욱 투명하고 강렬하게 빛나기 시작했습니다. 드디어 오랫동안 숨겨져 왔던 추악한 거짓의 장막이 거칠게 찢어지고 행궁의 잃어버린 평화를 되찾기 위한 연화의 아름답고도 슬픈 투쟁이 그 찬란하고 위대한 결말을 향해 힘차게 첫발을 내디디는 운명의 시간이 벼락처럼 찾아왔습니다. 대청마루 끝에 선 세자 저하는 마당에 엎드린 궁녀들을 천천히 둘러보며 무겁고 단호한 목소리로 입을 열어 오늘 밤 내가 너희를 모두 부른 이유는 단 하나뿐이니 며칠 전 달빛 아래서 춤을 추었던 그 여인은 지체 없이 내 앞으로 나서라고 엄히 명하였습니다. 그 말이 떨어지기가 무섭게 마당의 무거운 침묵을 깨고 화려한 비단옷을 입은 월이가 다급하게 자리에서 일어나 득에양양한 미소를 지으며 세자 저하 그날 밤 저하의 마음을 사로잡았던 무인은 바로 저희옵니다. 하고 아주 당돌하고 교태 섞인 목소리로 거짓을 고했습니다. 월이는 세자의 묵묵부답을 자신에 대한 허락으로 멋대로 착각하고는 치맛자락을 살짝 들어 올리며 우아한 척 세자 앞으로 다가가 머리를 조아렸고 행궁의 다른 궁녀들은 그 뻔뻔한 작태를 보며 속으로 혀를 차면서도 혹여 불똥이 튈까 두려워 숨소리조차 크게 내지 못했습니다. 달빛을 받아 반짝이는 월이의 머리꼬지와 짙은 분 냄새는 맑고 고요해야 할 가을밤의 공기를 탁하게 오염시키고 있었지만 그녀는 그런 주변의 싸늘한 시선은 전혀 아랑곳하지 않은 채 오직 자신이 이촌구석 행궁을 벗어나 한양의 화려한 궁궐로 가게 될 것이라는 망상에 빠져 있었습니다. 세자는 눈앞에서 간드러지게 웃고 있는 월이를 싸늘한 눈빛으로 가만히 내려다보다가 네가 정녕 그 밤의 무의가 맞다면 어찌하여 네 춤에서는 흙내음이나 바람의 숨결이 조금도 느껴지지 않았는지 내게 똑똑히 설명해 보라고 날카롭게 쏘아붙이며 그녀의 거짓을 꿰뚫어 보는 듯한 무서운 압박감을 가했습니다. 예상치 못한 세자의 날카로운 질문에 월이는 순간 당황하여 눈동자를 이리저리 굴리며 식은땀을 흘렸지만 이내 간교한 표정을 지으며 저와 그것은 모두 저기 구석에 엎드려 있는 미련하고 게으른 청소 궁녀 연화가 행궁 마당을 엉망으로 관리하여 흙먼지가 날렸기 때문이옵니다 하고 변명했습니다. 월이는 이 기회를 틈타 완전히 연화를 짓밟아 버리겠다는 악독한 심보로 목소리를 더욱 높여 저와 저 발칙한 연화는 며칠 전 밤에도 행궁의 뜰을 어지럽히고 깨끗한 빨랫감들을 진흙탕에 처박아 놓았을 뿐만 아니라 궁중에 물건인 대나무 빗자루까지 제멋대로 부러뜨린 큰 죄를 지었사옵니다. 하고 소리쳤습니다. 그녀는 마치 자신이 행궁의 질서를 수호하는 대단한 사람이라도 된 양 가증스러운 표정을 지으며 저런 불경하고 쓸모없는 궁녀는 당장 이 고결한 행궁에서 쫓아내어 저와의 맑은 심기를 더 이상 어지럽히지 못하게 막아야 마땅하옵니다. 하고 도끼가 가득 찬 목소리로 연화를 무섭게 몰아세웠습니다. 월이의 새빨간 거짓말과 억지스러운 비난이 쏟아지자 엎드려 있던 행궁의 다른 나인들은 그 뻔뻔함에 치를 떨었지만 감히 세자 저하 앞에서 나서서 진실을 말할 엄두를 내지 못한 채 서로의 눈치만 불안하게 살피며 웅성거리는 소리만 마당에 어지럽게 맴돌게 만들었습니다. 그때 무리의 가장 뒤편 어두운 구석에 몸을 웅크리고 있던 연화가 새로 만든 튼튼한 대나무 빗자루를 손에 꼭 쥔 채 천천히 고개를 들었고 그녀의 맑고 투명한 눈동자는 하늘에 떠 있는 보름달을 그대로 담아낸 듯 한치의 흔들림도 없이 평온하게 빛나고 있었습니다. 연화는 자신을 손가락질하며 모함하는 월이의 도끼 어린 시선 앞에서도 결코 위축되거나 눈물을 보이지 않았으며 오히려 구겨진 치맛자락을 단정하게 털어내며 엎드린 무리들 사이를 지나 세자 저하가 앉아있는 대청마루
앞을 향해 아주 차분하고 조심스러운 발걸음으로 천천히 걸어 나오기 시작했습니다. 그녀가 걷는 걸음마다 사각사각 거리는 집신 소리가 적막한 마당에 규칙적으로 울려 퍼졌고 그 소리는 이상하리만치 듣는 이의 마음을 진정시키는 묘한 힘을 가지고 있어 분노로 일그러져 있던 세자의 미간도 연화의 등장과 함께 아주 조금씩 부드럽게 펴지는 듯한 신비로운 느낌을 주었습니다. 세자 앞에 멈춰선 연화는 깊이 허리를 굽혀 예를 갖춘 뒤에 저와 소희는 매일 아침 저녁으로 이 행궁의 마당을 쓰는 보잘것없는 청소궁녀 연화라고 하옵니다. 하며 물 흐르듯 잔잔하고 맑은 목소리로 첫인사를 올렸고 그 목소리는 월이의 날카로운 쇳소리와는 확연히 달랐습니다. 세자는 연화의 단정한 자태와 맑은 음성을 마주한 순간 며칠 전 밤 자신이 기둥 뒤에 숨어서 하염없이 바라보았던 그 은빛, 달빛 아래의 경이로운 뒷모습이 바로 눈앞에 있는 이 소박한 여인이라는 사실을 직감적으로 깨닫고 가슴이 미친 듯이 거세게 방망이질 치기 시작했습니다. 연화는 월이가 내뱉은 무서운 모함에 대해서도 전혀 감정적으로 흔들리지 않고 아주 차분하게 말을 이어가며 저하 비록 소인이 미천하여 춤을 알지는 못하오나 이 마당에 부는 바람의 방향과 낙엽이 떨어지는 자리는 그 누구보다 훤히 꿰뚫어 보고 있다고 감히 말씀드릴 수 있사옵니다. 하고 조용히 고했습니다. 그녀는 며칠 전 마당이 엉망진창으로 훼손되었던 그 참담했던 아침의 일들을 차분하게 짚어가며 흙바닥을 파헤친 것은 자신이 애지중지하던 대나무 빗자루가 아니라 뾰족하고 거친 신발 굽이었으며 빨래를 짓밟은 흔적 역시 집신이 아님을 조리 있게 설명하여 듣는 이들의 고개를 절로 끄덕이게 만들었습니다. 그리고 연화는 치맛자락 속에 소중하게 숨겨두었던 낡고 찢어진 종이 한 장을 조심스럽게 꺼내어 대청마루 위에 공손하게 올려놓았는데 그것은 바로 며칠 전 연화가 진흙탕 근처에서 발견하고는 바구니로 덮어두어 보존했던 화려한 한양 비단신의 밑창 문양을 그대로 탁본하여 떠놓은 결정적인 증거물이었습니다. 이 행궁 안에서 이렇게 화려하고 값비싼 비단신을 신고 흙바닥을 거리낌 없이 돌아다닐 수 있는 자는 오직 한 명뿐이라는 사실을 모두가 직감하고 있었기에 마당에 모인 궁녀들의 시선은 일제히 당황하여 얼굴이 하얗게 질려버린 월이를 향해 날카롭게 쏠리기 시작했습니다. 예기치 못한 명백한 증거물이 눈앞에 들이밀어지자 월이는 다리가 풀려 바닥에 주저앉을 뻔했지만 간신히 정신을 차리고는 저와 저 교활한 년이 신첩을 모함하기 위해 어설픈 그림을 그려와 거짓을 고하고 있는 것이옵니다. 하며 새파랗게 질린 입술을 바들바들 떨면서까지 끝끝내 자신의 악행을 완강히 부인하려 들었습니다. 그러나 이미 월이의 평소 행실에 신물이 나 있던 나인들 사이에서 저 비단신 문양은 월이가 매일 자랑하던 바로 그 신발이 맞다는 속삭임이 여기저기서 튀어나오기 시작했고 굳게 닫혀있던 진실의 문은 맑은 달빛 아래서 서서히 그 육중한 빗장을 풀고 열리고 있었습니다. 세자는 시끄럽게 울부짖으며 발악하는 월이를 향해 그 입을 당장 다물라고 번개처럼 무서운 호통을 친 뒤에 다시 시선을 돌려 묵묵히 마당에 무릎을 꿇고 있는 연화의 고요한 얼굴을 뚫어지게 바라보며 네가 진정 억울하다면 그리고 네가 진정 행궁의 평화를 아끼는 무의가 맞다면 그것을 내 눈앞에서 증명해 보라고 명했습니다. 그날 밤의 춤을 억지로 흉내내려다 참담하게 실패했던 월이의 조잡한 몸짓과는 달리 진정한 마당의 주인만이 보여줄 수 있는 그 신비로운 평화의 몸짓을 지금 이 자리에서 다시 확인하고 싶은 세자의 간절하고도 절박한 소망이 담긴 아주 무거운 명령이었습니다. 세자의 어명이 떨어지자 연화는 전혀 당황하는 기색 없이 조용히 자리에서 일어나 대답하기를 저와 소희는 평생토록 남에게 보여주기 위한 화려한 춤 따위는 단 한 번도 배워본 적이 없는 미천한 몸이오나 그저 매일 하던 대로 이 마당의 먼지를 쓸어내는 일이라면 정성껏 보여드릴 수 있사옵니다. 하고 겸손하게 아뢰었습니다. 그리고는 옆에 다소곳이 눕혀두었던 자신이
정성껏 만든 새 대나무 빗자루를 두 손으로 가볍게 쥐고서 마치 오랜 친구를 다루듯 부드럽게 쓰다듬은 뒤 크게 심호흡을 한 번 하고 넓고 텅 빈 마당의 한가운데를 향해 사뿐사뿐 걸어 나갔습니다. 숨소리조차 들리지 않는 팽팽한 정막 속에서 연화는 빗자루를 들어 흙바닥에 가만히 밀착시켰고 이내 바람의 결을 따라 아주 유려하고 일정한 박자로 사각사각 소리를 내며 흩어진 낙엽들을 한 곳으로 부드럽게 모으기 시작했으며 그 모습은 참으로 경건하고 아름다웠습니다. 그녀가 발걸음을 떼어 둥글게 원을 그리며 마당을 쓸어갈 때마다 치맛자락이 바람에 가볍게 흩날렸고 하늘에서 쏟아지는 눈부신 보름달 빛이 그녀의 하얀 저고 위로 폭포수처럼 부서져 내려 마치 환상 속의 한 장면처럼 온 마당을 신비롭게 물들여가며 사람들을 온전히 매료시켰습니다. 연화의 청소는 억지로 꾸며낸 춤이 아니었음에도 불구하고 평생을 이 고요한 행궁의 뜰과 함께 숨쉬고 호흡하며 살아온 그녀의 순수한 진심이 몸짓 하나하나에 깊게 녹아들어 있어 마당에 모여있던 모든 나인들은 자신도 모르게 감탄의 탄성을 내뱉으며 홀린 듯 그 아름다운 모습을 멍하니 바라보았습니다. 빗자루가 부드러운 곡선을 그리며 허공을 가르고 발끝이 바닥을 사뿐히 튕겨낼 때마다 그것은 세상 그 어떤 화려한 궁중 무용보다도 훨씬 더 고결하고 따스한 생명력이 넘치는 위대한 하나의 예술 작품이 되어 맑은 달빛 아래서 피어났습니다. 대청마루에서 그 황홀한 모습을 숨죽여 지켜보던 세자의 두 눈에는 벅찬 감동의 눈물이 어리며 뜨거운 감정이 솟구쳐 올랐고 며칠 동안 자신의 텅 빈 가슴을 지독하게도 괴롭혔던 무거운 상사병의 정체가 마침내 봄눈 녹듯이 깨끗하게 씻겨 내려가는 것을 온몸으로 강렬하게 느꼈습니다. 저토록 맑고 투명한 영혼을 가진 여인이 매일같이 온 정성을 다해 묵묵히 쓸어내는 마당이었기에 이 시골 행궁의 뜰이 그토록 따뜻하고 평화로울 수 있었음을 온전히 깨달은 세자는 참지 못하고 자리에서 벌떡 일어나 연화를 향해 주체할 수 없는 벅찬 걸음을 옮기기 시작했습니다. 마당의 먼지를 거의 다 쓸어내고 가지런히 낙엽을 모은 연화가 이마에 맺힌 땀방울을 소매로 가볍게 닦아내며 밤하늘의 보름달을 향해 환하고 맑은 미소를 지어 보였을 때 세자는 그녀의 바로 앞까지 다가가 그 작은 어깨를 부드럽게 감싸 쥐었습니다. 세자는 감격에 겨워 떨리는 목소리로 그만하면 되었다. 네가 바로 내가 밤낮으로 애타게 찾아 헤매던 그 달빛 아래의 진정한 무의이자 이 행궁의 평화를 지키는 고귀한 주인이 맞도다 하고 선언하며 마침내 연화의 올곧고 진실된 마음을 모든 사람들 앞에서 공식적으로 깊이 인정해 주었습니다. 세자의 그 따뜻하고 확고한 선언이 마당에 울려 퍼지는 순간 엎드려 있던 궁녀들과 박할멈을 비롯한 행궁의 오랜 나인들은 마치 자신의 일처럼 뛸 듯이 기뻐하며 환호성을 질렀고 연화를 향해 뜨거운 박수갈채와 축하의 인사를 아낌없이 쏟아냈습니다. 박할멈은 눈물을 글썽이며 내 그럴 줄 알았다. 달빛은 결코 거짓을 비추지 않는 법이지 하며 연화의 곁으로 다가와 그녀의 거칠어진 손을 꼭 잡아주었고 연화 역시 그동안 묵묵히 참아왔던 안도의 눈물을 왈칵 터뜨리며 박 할멈의 품에 안겨 서럽게 소리내어 울었습니다. 반면에 자신이 완벽하게 속여 넘겼다고 믿었던 거짓의 모래성이 흔적도 없이 완전히 무너져 내리는 것을 두 눈으로 똑똑히 목격한 월이는 넋이 나간 표정으로 바닥에 털썩 주저앉아 멍하니 허공만 응시할 뿐 아무런 변명조차 입 밖으로 내뱉지 못했습니다. 그녀가 세상을 속이기 위해 치장했던 화려한 비단옷과 짙은 분화장은 오히려 그녀의 추악하고 옹졸한 속내를 더욱 부각시키는 흉측한 껍데기에 불과하다는 사실이 명백해졌고 마당에 있는 그 누구도 그녀에게 일말의 동정심이나 따뜻한 시선을 보내주지 않을 만큼 철저히 버림받고 외면당하고 말았습니다. 세자는 분노로 차갑게 식어버린 눈빛을
월이에게 돌리며 내년이 감히 얄팍한 거짓말로 나의 눈을 가리고 이 맑은 행궁의 평화를 무참히 짓밟으려 한 죄는 결코 가볍지 않으나 피를 보고 싶지 않으니 내일 동이 트는 즉시 짐을 싸서 당장 이곳을 떠나라고 매섭게 호령했습니다. 행궁의 질서를 어지럽히고 죄 없는 연화의 마음에 깊은 상처를 입힌 대가로 월이는 자신이 그토록 멸시하고 조롱했던 이 시골 마당에서 가장 비참하고 수치스러운 모습으로 쫓겨나 평생 한양 궁궐의 문턱조차 밟지 못하게 되는 아주 무거운 벌을 받게 된 것입니다. 월이가 호위무사들에게 양팔을 붙잡혀 짐승처럼 처절하게 울부짖으며 자신의 처소로 거칠게 끌려가자 그동안 행궁마당을 짓누르고 있던 탁하고 무거운 공기도 일순간에 씻은 듯이 깨끗하게 사라져버렸고 나인들의 얼굴에는 비로소 길었던 악몽에서 깨어난 듯 편안하고 부드러운 안도감이 맴돌았습니다. 거짓된 소란이 모두 끝나고 다시 본래의 평화롭고 깊은 고요함을 되찾은 행궁의 뜰은 마치 앓던 이가 빠진 것처럼 한결 가볍고 상쾌해졌으며 밤하늘의 보름달은 이 모든 광경을 지켜보고 있었다는 듯 더욱 밝고 따스한 은빛, 빗줄기를 대청마루와 넓은 마당 구석구석으로 듬뿍 내려주고 있었습니다. 세자는 한결 가벼워진 표정으로 마당에 서 있는 연화를 향해 다정하게 웃어 보이며 그동안 말 못할 억울함 속에서도 묵묵히 네 자리를 지켜준 것에 대해 깊은 고마움을 전한다고 말했고 그녀의 부러진 옛 빗자루 대신 더 튼튼한 것을 하사하겠다는 농담을 건네며 얼어붙은 분위기를 풀었습니다. 세자의 부드러운 농담에 굳어있던 행궁 사람들도 참았던 웃음을 일제히 터뜨리며 마당에는 오랜만에 듣기 좋은 경쾌하고 따뜻한 웃음소리가 울려 퍼졌고 연화 역시 수줍게 고개를 숙이며 입가에 맺힌 환하고 고운 미소를 맑게 피워 올렸습니다. 연화는 저하께서 이처럼 미천한 소인의 마음을 헤아려 주시니 그저 성은이 망극할 따름이 오며 저는 앞으로도 변함없이 이 낡은 대나무 빗자루와 함께 이 조용한 행궁의 마당을 깨끗이 쓸며 저하와 사람들의 마음을 편안하게 해드리는 일에만 매진하겠사옵니다 하고 진심을 다해 아뢰었습니다. 권력이나 화려한 지위에는 조금도 욕심을 내지 않고 오직 자신이 사랑하는 흙바닥과 자연의 고요함 속에서 삶의 작은 의미를 찾으려는 연화의 그 소박하고도 흔들림 없는 우직한 태도는 듣는 이들의 가슴 속에 잔잔하고도 깊은 울림을 전해주기에 충분할 만큼 무척이나 아름답고 고결했습니다. 밤이 깊어지자 세자는 궁녀들에게 명하여 마당 한가운데에 작은 상을 차리게 하고 따뜻한 차와 달콤한 다과를 내어오도록 하여 그동안 월이의 횡포로 인해 마음고생이 심했던 나인들과 연화의 다친 마음을 다정하게 위로하는 작고 따뜻한 연회를 조촐하게 베풀어 주었습니다. 삼삼오오 마당에 둘러앉은 사람들은 따뜻한 찻잔을 손에 쥐고 밤하늘의 밝은 보름달을 올려다보며 서로의 안부를 묻고 웃음꽃을 피웠으며 그동안 쌓였던 모든 오해와 앙금들은 달콤한 차 한 모금에 눈 녹듯이 사르르 녹아내려 행궁의 밤 공기는 그 어느 때보다 포근하고 다정하게 무르익어 피어올랐습니다. 연화도 박할멈의 옆에 바짝 붙어 앉아 따뜻하게 데워진 잣죽을 한 숟가락 입에 넣으며 세상을 다 가진 듯한 편안한 미소를 지었고 자신의 무릎 위에는 억울함을 밝혀준 든든하고 고마운 새 대나무 빗자루를 마치 소중한 동생처럼 가만히 올려놓고 부드럽게 쓰다듬었습니다. 바람이 불어와 나뭇잎이 흔들리는 소리조차 이제는 어지러운 소음이 아니라 잃어버렸던 평화를 축하해주는 자연의 부드러운 노래처럼 들려왔고 연화는 이 소박한 공간에서 빗자루를 쥐고 살아가는 자신의 평범한 일상이 얼마나 큰 기적이고 감사한 일인지를 다시 한번 가슴 벅차게 깨달았습니다. 거짓과 탐욕이 만들어냈던 길고 어두웠던 소란의 터널을 완전히 빠져나온 행궁은 이제 세자의 따뜻한 미소와 나인들의 다정한 보살핌 속에서 본래의 단정하고 온화한 얼굴을 되찾았으며 다가올 새로운 아침을 향해 아주
편안하고 고요한 숨결을 내쉬며 깊은 밤의 품으로 천천히 안겨들고 있었습니다. 세자 역시 그동안 짓눌려 있던 복잡한 마음의 짐을 훌훌 털어버리고 달빛 아래서 차를 마시며 평온하게 미소 짓는 연화의 맑은 얼굴을 가만히 바라보는 것만으로도 그 어떤 명약보다 훌륭한 마음의 치유를 얻으며 행궁에서의 밤을 아주 맑고 평화롭게 마무리하고 있었습니다. 내일 아침이 밝아오면 쫓겨나는 월희의 빈자리는 아무도 아쉬워하지 않을 것이며 오히려 행궁 사람들은 더욱 끈끈하게 마음을 모아 이 평화롭고 아름다운 뜰을 가꾸는데 온 정성을 다할 것이라는 무건의 약속이 모두의 눈빛 속에서 다정하게 오고 가는 참으로 아름다운 밤이었습니다. 아무리 척박한 흙바닥이라도 매일같이 정성을 다해 쓸고 닦는 따뜻한 진심이 머문다면 그곳은 세상 어느 궁궐보다 눈부시게 빛나는 보금자리가 될 수 있다는 아주 평범하면서도 위대한 진리를 연화의 낡은 대나무 빗자루가 모두에게 조용히 가르쳐준 가슴 뭉클하고 참으로 소중한 순간이었습니다. 그렇게 행궁의 마당을 가득 채웠던 숨막히는 소란스러움과 긴장감은 달콤한 차향기와 부드러운 달빛 속으로 완전히 녹아들어 흔적도 없이 사라졌고 오직 밤벌레들이 나지막하게 우는 소리만이 사람들의 두런두런 나누는 대화 소리와 어우러져 평화로운 자장가처럼 뜰 전체에 은은하게 울려 퍼지고 있었습니다. 세자 역시 오랜만에 맛보는 이 깊고 완벽한 마음의 안식 속에서 그동안 잊고 지냈던 삶의 여유와 잔잔한 행복의 의미를 다시금 천천히 곱씹어 보며 내일 아침 새롭게 마주할 맑은 하늘과 연화가 쓸어놓을 단정한 마당의 풍경을 아주 기분 좋게 상상했습니다. 연화가 조심스럽게 마당 한쪽 구석에 새 빗자루를 가지런히 세워두고 자리로 돌아오자 다른 궁녀들도 이제는 그녀를 진정한 행궁의 지킴이로 대하며 떡과 과일을 앞다투어 챙겨주었고 그 소박하고 따뜻한 정이 밤 공기를 타고 아지랑이처럼 모락모락 피어올라 모두의 가슴을 훈훈하게 데워주었습니다. 오늘 밤 달빛 아래서 증명된 연화의 진심은 거짓된 권력과 탐욕이 결코 무너뜨릴 수 없는 강력하고도 따스한 힘이었으며 이 작은 시골 마을의 행궁은 앞으로도 그녀의 부지런한 빗자루 소리와 함께 오래도록 변치 않는 깊은 평화와 고요함을 누리게 될 것이 분명했습니다. 다음 날 아침이 밝아오자 행궁의 공기는 지난밤의 무거운 긴장감과 거짓된 소란이 모두 거짓말이었던 것처럼 한결 가볍고 맑고 상쾌하게 변해 있었습니다. 밤새 초라하게 짐을 꾸린 월희는 화려했던 비단옷 대신 수수한 옷차림으로 고개를 푹 숙인 채 호위무사들의 엄격한 감시를 받으며 도망치듯 행궁의 좁은 뒷문을 빠져나갔고 그녀의 초라한 뒷모습을 배웅하는 사람은 단 한 명도 존재하지 않았습니다. 오직 탐욕과 거짓으로 억지스러운 자리를 탐하던 자의 비참한 최후는 참으로 씁쓸한 교훈을 남겼지만 그 어두운 그림자가 사라진 덕분에 행궁 마당에는 다시 맑은 산새 소리가 경쾌하게 울려 퍼졌고 가을의 따스한 아침, 햇살은 그 어느 때보다 눈부시게 부서져 내리고 있었습니다. 연화는 언제나처럼 이른 새벽에 가장 먼저 눈을 뜨고 자리에서 일어나 단정하게 옷매무새를 가다듬은 뒤 맑은 물이 솟아나는 고요한 우물가로 조용히 발걸음을 옮겼습니다. 간밤의 세자 저하로부터 그토록 큰 칭찬과 인정을 받았음에도 불구하고 그녀의 소박한 일상과 겸손한 마음가짐에는 아주 작은 흔적조차 남지 않은 듯 평소와 다름없이 묵묵히 하루를 시작하는 모습이 참으로 정갈하고 아름다웠습니다. 차가운 우물물로 세수를 하며 밤새 남아있던 피로를 말끔하게 씻어낸 연화는 캔마루 한 구석에 소중하게 세워두었던 자신이 직접 만든 새 대나무 빗자루를 두 손으로 가볍게 쥐고서 넓은 마당을 향해 천천히 걸어 나갔습니다. 사각사각 소리를 내며 흙바닥을 스치는 연화의 빗자루질은 거짓과 시기로 얼룩졌던 지난 며칠간의 상처를 따뜻하게 보듬어 안고 행궁의 뜰을 다시 고요한 평화로 채워 넣는 마법과도 같았습니다. 바람의 방향을 따라
자연스럽게 떨어지는 낙엽들을 쓸어 모으는 그녀의 부드러운 몸짓은 억지로 꾸며내지 않은 진실된 아름다움을 품고 있었고, 마당을 지나가는 행궁의 다른 나인들도 그 모습을 보며 마음의 깊은 평온을 얻었습니다. 누구 하나 다투거나 큰 소리를 내는 일 없이 저마다 자신의 자리에서 묵묵히 아침 일과를 준비하는 모습은 마치 오랜 겨울이 지나고 따스한 봄날이 다시 찾아온 듯 무척이나 평화롭고 조화로운 풍경을 자아내고 있었습니다. 침소에서 오랜만에 깊고 단잠을 이루고 깨어난 세자 저하는 창호지 너머로 들려오는 그 익숙하고 다정한 빗자루 소리에 스르르 눈을 뜨며 입가에 잔잔하고 부드러운 미소를 지었습니다. 복잡한 한양 궁궐의 정치와 숨막히는 암투 속에서 굳게 닫혀있던 세자의 마음은 이 작은 시골 행궁에서 만난 맑은 영혼의 소유자 연화 덕분에 완벽하게 치유를 얻었고 짓누르던 깊은 두통마저 말끔하게 사라진 상태였습니다. 세자는 천천히 미닫이 문을 열고 대청마루로 나와 맑은 아침 공기를 깊게 들이마시며 묵묵히 땀방울을 흘리며 넓은 마당의 구석구석을 정성스럽게 쓸고 있는 연화의 작고 단단한 뒷모습을 흐뭇하고 다정한 눈빛으로 한참 동안 가만히 지켜보았습니다. 세자는 연화를 곁으로 불러 그녀가 그토록 사랑하는 이 행궁의 마당을 앞으로도 변함없이 지켜달라는 따뜻한 당부와 함께 행궁의 모든 조경과 때를 총괄하는 책임라인이라는 명예롭고 귀한 직분을 새롭게 내려주었습니다. 비록 화려한 비단옷을 입고 궁궐의 전각을 누비는 높은 직책은 아니었지만 연화에게는 이 고즈넉한 흙마당과 오래된 우물가 그리고 정겨운 장독대를 곁에서 온전히 보살필 수 있다는 사실만으로도 세상 그 어떤 큰 상보다 값지고 행복한 선물이었습니다. 주변에 있던 박할멈과 다른 나인들도 세자 저하의 지혜롭고 자애로운 결정에 깊이 탄복하며 연화의 새로운 시작을 진심으로 기뻐하고 뜨거운 박수를 보내며 다 함께 축하해 주었습니다. 그날 오후 행궁의 모든 궁녀와 나인들은 삼삼오오 마당으로 모여들어 머리가 어지럽혀 놓았던 구석구석의 남은 흔적들을 완전히 지워내기 위해 다 함께 소매를 걷어붙이고 부지런히 일손을 도왔습니다. 더러워진 무명천들은 우물가에서 맑은 물에 여러 번 헹구어져 가을 햇살 아래 새하얗게 널렸고 삐뚤어졌던 장독대의 항아리들도 원래의 단정하고 가지런한 자리를 되찾으며 본래의 아름다운 모습을 서서히 회복해 나갔습니다. 혼자서 묵묵히 짐을 짊어지던 연화의 곁에 이제는 다정한 동료들이 함께 웃고 떠들며 힘을 보태주니 힘든 노동조차 마치 즐거운 잔치처럼 느껴졌고 마당에는 사람들의 따뜻한 웃음꽃이 하루 종일 끊이지 않고 화사하게 피어났습니다. 부엌에서는 박할멈이 잃어버렸던 행궁의 평화를 되찾은 것을 축하하기 위해 아침 일찍부터 가마솥에 불을 지피고 밭에서 갓 따온 노란 늙은 호박을 푹 끓여 달콤하고 진한 호박죽을 정성껏 만들고 있었습니다. 참기름을 듬뿍 발라 고소하게 구워낸 약과와 쫄깃하고 부드러운 찹쌀떡까지 풍성하게 준비한 박할멈은 부엌을 오가는 나인들에게 넉넉한 웃음을 지어 보이며 오늘 저녁에는 마당에서 다 같이 모여 이 맛있는 음식들을 배불리 나누어 먹자고 기분 좋게 제안했습니다. 장작불이 타들어가는 따뜻한 부엌의 풍경과 구수하게 퍼져나가는 음식 냄새는 사람들의 마음을 한결 넉넉하게 만들어 주었고 저물어가는 가을밤의 차가운 공기마저 포근하게 감싸 안아주는 듯한 참으로 다정하고 정겨운 저녁 무렵이었습니다. 서쪽 하늘을 붉게 물들이던 노을이 서서히 자취를 감추고 행궁의 뜰에 짙은 어둠이 조용히 내려앉자 사람들은 박할멈의 말대로 대청마루 앞 넓은 흙마당에 크고 둥근 멍석을 열어 장넓게 깔고 옹기종기 모여 앉았습니다. 따뜻한 김이 모락모락 피어오르는 달콤한 호박죽 한 그릇을 두 손으로 소중하게 감싸 쥐고서 호호 불어먹는 나인들의 얼굴에는 그동안의 모든 피로와 근심이 흔적도 없이 사라진 아주 맑고 편안한 미소만이 가득하게 번져 있었습니다. 권력이나 허영심 따위는
애초에 존재하지도 않았던 사람들처럼 그들은 오직 서로의 따뜻한 체온과 정성껏 만든 소박한 음식 한 그릇에 깊은 감사함을 느끼며 이 평범하고 고요한 일상의 행복을 온전히 누리고 있었습니다. 연화도 동료 나인들 사이에 편안하게 자리를 잡고 앉아 박할멈이 특별히 더 크게 빚어준 찹쌀떡을 베어 물며 세상에서 가장 행복한 표정으로 맑은 밤하늘의 둥근 달을 부드럽게 올려다 보았습니다. 며칠 전까지만 해도 거센 폭풍우가 몰아치듯 위태롭고 불안했던 이 작은 행궁의 마당이 지금은 이토록 다정하고 따뜻한 웃음소리로 가득 차 있다는 사실이 마치 아름다운 기적처럼 느껴져 그녀의 가슴 깊은 곳이 뭉클해져 왔습니다. 나인들은 연하에게 다가와 그동안 월희의 억지스러운 괴롭힘에도 굴하지 않고 묵묵히 행궁의 평화를 지켜준 그녀의 곧고 바른 마음에 진심 어린 고마움을 전했고 연하는 부끄러운 듯 두 뺨을 붉히며 고개를 숙였습니다. 그 시각 대청마루 안쪽의 조용한 방 안에서 촛불을 밝히고 서책을 읽고 있던 세자. 저와 역시 미닫이문 틈새로 새어 들어오는 나인들의 경쾌하고 다정한 웃음소리를 들으며 아주 기분 좋은 미소를 지었습니다. 그는 책을 잠시 덮어두고 창문을 살짝 열어 밤하늘을 밝히는 은은한 달빛 아래서 옹기종기 모여 앉아 음식을 나누는 사람들의 따스한 풍경을 한참 동안 묵묵하고 편안한 눈빛으로 가만히 지켜보고 있었습니다. 화려한 궁중 연회에서는 결코 찾아볼 수 없었던 이 소박하고 진실된 사람들의 정겨운 모습이야말로 세자가 그토록 갈망했던 진정한 마음의 안식처였고 연화가 지켜낸 이들의 맑은 기운이 세자의 지친 영혼을 부드럽게 어루만져 주고 있었습니다. 밤이 점점 더 깊어지자 하늘의 달빛은 더욱 투명하고 맑아져 흙담 너머의 키 큰 나무 그림자를 마당 위에 길고 다정하게 늘어뜨렸고 우물가에서는 고요한 물소리만이 일정한 박자로 정막을 채우고 있었습니다. 멍석 위에 앉아있던 사람들도 배를 든든하게 채운 뒤에는 쏟아지는 졸음을 이기지 못하고 하나둘씩 자신의 처소로 조용히 돌아가 평화로운 잠자리에 들 준비를 했으며 행궁은 다시 본연의 깊고 아늑한 고요함 속으로 서서히 침잠에 들어갔습니다. 거짓과 시기로 들끓었던 그 뜨겁고 소란스럽던 시간들은 마치 한바탕 꾼 아주 짧은 악몽처럼 흔적도 없이 사라져버렸고 오직 정직하고 부지런한 사람들의 다정한 숨결만이 오래된 집의 구석구석을 따뜻하게 지켜주고 있었습니다. 모두가 방으로 들어가고 빈 마당에 홀로 남게 된 연하는 잠자리에 들기 전 마지막으로 행궁의 뜰을 한 바퀴 천천히 둘러보며 혹여나 바람에 흩날린 쓰레기나 돌멩이가 없는지 꼼꼼하게 살폈습니다. 그녀의 한 손에는 여전히 그 튼튼하고 손때가 묻기 시작한 대나무 빗자루가 소중하게 들려 있었고 달빛을 받아 은은하게 빛나는 빗자루의 결은 마치 이 마당을 지키는 든든한 호위무사의 검처럼 무척이나 단단하고 믿음직스러워 보였습니다. 발걸음을 옮길 때마다 사각사각 거리는 집신 소리가 듣기 좋은 자장가처럼 고요한 밤의 공기를 가르고 퍼져나갔으며 연화의 마음속에는 그 어느 때보다 깊고 단단한 평화로움이 잔잔한 호수처럼 고요하게 자리 잡고 있었습니다. 우물가에 도착한 연화는 차갑고 맑은 물이 찰랑거리는 수면 위로 자신의 얼굴을 가만히 비춰보았고 흔들림 없이 평온하고 투명한 눈동자를 마주하며 가벼운 안도의 한숨을 부드럽게 내쉬었습니다. 박할멈이 말해주었던 달빛은 진실을 알고 있다는 그 깊고 따스한 조언이 얼마나 큰 힘과 위로가 되었는지 다시금 깨달으며 연화는 자신을 끝까지 믿고 지지해준 사람들과 이 고요한 자연의 섭리에 진심으로 깊은 감사를 드렸습니다. 아무리 거센 바람이 불어오고 어두운 먹구름이 달을 가린다 해도 마음속에 정직하고 바른 심성을 등불처럼 켜고 묵묵히 자신의 길을 걸어간다면 언젠가는 반드시 맑은 빛을 맞이하게 된다는 위대한 진리를 그녀는 마침내 온몸으로 체득하게 된 것입니다. 연화는 우물가 옆 장독대에 잠시 기대어 서서
며칠 전 자신이 아무도 모르게 달빛에 취해 이 넓은 마당에서 자유롭게 빗자루를 안고 춤을 추었던 그 신비롭고 아름다웠던 첫날 밤의 기억을 조용히 떠올려 보았습니다. 그때는 오직 이 흙바닥과 자신만의 비밀스러운 교감이라고 생각했지만 그 순수한 몸짓 하나가 세자 저하의 상처 입은 마음을 위로하고 결국 행궁에 잃어버린 평화를 되찾는 가장 커다란 열쇠가 될 줄은 꿈에도 상상하지 못했던 일이었습니다. 세상의 헛된 욕망에 흔들리지 않고 매일 자신이 맡은 보잘것없는 청소를 가장 고귀한 의식처럼 여기며 정성을 다해왔기에 하늘에서도 그 진심을 가여이 여기고 다정하게 보살펴 주신 것이라. 그녀는 속으로 조용히 생각했습니다. 그때 처소에 머물던 세자 저하가 잠시 답답한 공기를 환기하기 위해 대청마루로 조용히 걸어 나왔고 달빛 아래서 우물가에 기대어 있는 연화의 고요한 뒷모습을 발견하고는 아주 부드럽고 다정한 목소리로 그녀의 이름을 불렀습니다. 연화야, 밤 공기가 무척이나 차가운데 어찌하여 아직도 침소에 들지 않고 밖을 서성이고 있느냐 하고 묻는 세자의 목소리에는 권위적인 딱딱함 대신 마치 오랜 즈음에게 건네는 듯한 따뜻하고 깊은 애정이 한가득 담겨 있었습니다. 연화는 깜짝 놀라 서둘러 고개를 숙여 깊은 예를 갖춘 뒤에 저와 간밤의 소란이 모두 잦아들고 다시 찾은 이 마당의 평화가 너무도 고맙고 애틋하여 차마 쉽게 잠을 이룰 수가 없었사옵니다 하고 수줍게 대답했습니다. 세자는 가볍게 고개를 끄덕이며 마루 끝에 편안하게 걸터앉아 밤하늘의 밝은 보름달을 올려다보며 네가 묵묵히 지켜낸 이뜰의 고요함 덕분에 나 역시 궁궐에서 짊어지고 온 무거운 시름을 완전히 내려놓고 비로소 깊은 숨을 쉴 수 있게 되었다고 진심을 담아 말했습니다. 권력의 암투와 거짓된 아첨이 난무하는 삭막한 궁궐에서는 결코 느낄 수 없었던 사람의 진실된 향기와 흙이 품은 따뜻한 생명력을 네가 이 낡은 대나무 빗자루 하나로 온전히 증명해 주었으니 내 평생이 작은 행궁에서의 밤들을 결코 잊지 못할 것이라고 덧붙였습니다. 세자의 그 진심 어린 다정한 칭찬과 위로의 말들은 가을밤의 차가운 서리마저 부드럽게 녹여버릴 만큼 따뜻하게 연화의 가슴 속으로 스며들며 남은 한 점의 피로까지 완벽하게 씻어내주고 있었습니다. 연화는 두 손을 다소곳이 모은 채 소이는 그저 주어진 마당의 먼지를 쓸어냈을 뿐이오나 저하께서 이처럼 미천한 자의 마음을 깊이 헤아려 주시니 그 은혜가 바다와 같이 넓고 하늘처럼 높아 몸둘 바를 모르겠사옵니다 하고 조용히 고개를 숙여 화답했습니다. 그녀는 화려한 궁궐로 데려가 주겠다는 세자의 은밀한 제안에도 흔들리지 않고 자신은 앞으로도 이 고즈넉한 시골 행궁에 남아 아침 저녁으로 마당을 쓸고 가꾸며 살아가는 것이 가장 큰 행복이자 운명임을 아주 명확하고도 정중하게 아뢰었습니다. 세자 역시 연화의 그 곱고 맑은 뜻을 존중하여 억지로 그녀를 구속하지 않겠다고 약속했으며 언제든 자신이 마음의 휴식이 필요할 때면 이 깨끗하고 평온한 행궁의 뜰을 다시 찾아오겠노라고 따뜻한 기약을 남겨 주었습니다. 세자는 이슬이 맺히기 시작하는 밤 공기를 들이마시며 옅은 미소를 지은 채 이제 그만 처소로 돌아가 고단한 몸을 뉘고 편안한 단잠을 청하라는 다정한 인사를 건네며 미닫이 문을 조심스럽게 닫고 방 안으로 깊이 들어갔습니다. 세자의 방에 켜져 있던 작은 촛불마저 고요히 꺼지고 나자 행궁의 넓은 마당은 오로지 하늘에서 쏟아지는 투명한 달빛과 별빛들만이 가득 채우는 완벽하고도 깊은 정막의 시간 속으로 완전히 빠져들며 부드럽새 평화를 안았습니다. 연화는 굳게 닫힌 세자의 처소를 향해 다시 한번 마음속 깊이 감사의 인사를 올리고는 낡은 대나무 빗자루를 품에 꼭 안은 채 달빛을 등지고 아주 가볍고 사뿐한 발걸음으로 자신의 작은 방을 향해 돌아갔습니다. 작고 소박한 자신의 처소로 돌아온 연화는 깨끗하게 정돈된 이부자리를 조심스럽게 펴고
따뜻한 아랫목에 몸을 뉘며 하루 종일 팽팽하게 긴장했던 온몸의 힘을 스르르 빼고 가장 편안하고 깊은 숨을 천천히 내쉬었습니다. 머리맡에는 그녀의 든든한 동반자인 대나무 빗자루가 가지런히 놓여 있었고 창호지 문틈 사이로는 맑은 가을바람이 기분 좋게 스며들어와 연화의 이마에 맺힌 미세한 땀방울을 아주 부드럽고 다정하게 식혀주며 편안한 수면을 이끌어 주었습니다. 눈을 감자 머릿속에는 내일 아침 새하얀 서리가 내린 흙바닥 위를 사각사각 쓸어내며 시작할 단정하고 평온한 하루의 풍경이 아름다운 한 폭의 그림처럼 그려졌고 연화의 입가에는 세상에서 가장 행복하고 포근한 미소가 피어올랐습니다. 거짓과 탐욕이 물러가고 진짜 주인의 따뜻한 진심만이 오롯이 남은 이 시골 마을의 작은 행궁은 밤벌레들의 나지막한 합창 소리만을 자장가 삼아 아주 깊고 편안한 평화의 잠 속으로 조용히 빠져들고 있었습니다. 더 이상 누구도 다른 이의 자리를 탐내거나 억지스러운 거짓말을 꾸며내어 남을 상처 입히는 일 없이 저마다의 소박한 위치에서 묵묵히 최선을 다하는 것만으로도 충분히 아름다운 세상임을 모두가 깨닫게 된 참으로 위대하고 고요한 밤이었습니다. 하늘의 둥근 보름달은 이토록 맑고 정갈해진 행궁의 지붕과 흙담, 그리고 가지런히 정돈된 장독대 위를 가만히 어루만지며 오래도록 변치 않을 은은하고 따뜻한 축복의 빛을 밤새도록 다정하게 내려주고 있었습니다. 이제 기나긴 소란의 시간이 모두 끝나고 착하고 부지런한 연화도 따뜻한 이불 속에서 달콤한 꿈을 꾸고 있으니 이야기를 듣고 있는 여러분도 마음속의 무거운 짐과 복잡한 근심들을 훌훌 털어버리고 아주 편안하게 눈을 감아 보시길 바랍니다. 아무리 어둡고 긴 밤이라 할지라도 진실된 마음 하나만 고스란히 간직하고 있다면 달빛이 그 길을 훤히 비추어 주듯이 여러분의 내일 아침도 맑게 갠 마당처럼 티끌 하나 없이 투명하고 눈부신 평화로 가득 차오를 것입니다. 거창하고 화려한 무언가를 쫓기보다는 매일 나의 작은 뜰을 묵묵히 쓸고 닦는 그 소박한 정성이야말로 우리 삶을 가장 따뜻하고 단단하게 지탱해주는 마법 같은 위로임을 이 밤의 고요함 속에서 가만히 느껴보시길 바랍니다. 바깥에서 들려오는 희미한 바람 소리와 나뭇잎이 흔들리는 소리를 연화가 쓸어내는 사각사각 부드러운 빗자루 소리라고 가만히 상상해 보면서 호흡을 아주 천천히 그리고 깊고 편안하게 마시고 내쉬어 마음의 온전한 평안을 찾아보세요. 이 작고 소박한 행궁에 깃든 다정하고 온화한 기운이 밤하늘의 맑은 달빛을 타고 내려와 지금 여러분이 누워있는 포근한 방 안까지 아주 부드럽고 따뜻하게 스며들어와 굳어있던 몸과 마음을 솜사탕처럼 사르르 녹여줄 것입니다. 억울했던 마음이나 속상했던 일들도 모두 저 멀리 어두운 밤하늘 밖으로 조용히 날려보내고 오직 따뜻한 호박죽 한 그릇을 나누어 먹던 그 넉넉하고 다정한 미소들만 여러분의 밤하늘의 머릿속에 아주 아름답게 간직하시기를 간절히 바랍니다. 달빛 아래서 단 한 번의 순수한 몸짓으로 잃어버린 평화를 되찾고 낡은 빗자루 하나로 세상의 차가운 편견을 묵묵히 이겨낸 연화의 따뜻한 이야기는 앞으로도 이 시골 마을의 아름다운 전설이 되어 오래도록 전해질 것입니다. 행궁의 마당은 매일 아침 단정한 무늬를 그리며 새롭게 태어날 것이고 우물가의 맑은 물은 변함없이 솟아나 목마른 이들의 마음을 다정하게 축여주며 정직한 자들의 소박한 일상을 든든하고 평화롭게 영원토록 지켜줄 것이 분명합니다. 이제 밤이 아주 깊었으니 여러분도 모든 상념을 거두고 연화가 지켜낸 저 맑고 깨끗한 달빛의 품속으로 천천히 들어가 가장 달콤하고 편안한 단잠의 바다를 아주 부드럽게 헤엄쳐 보시기를 바랍니다. 창밖의 둥근 달림이 여러분의 이부자리를 포근하게 덮어주고 맑은 바람결이 귓가에 조용히 맴돌며 맑은 꿈길을 안내해 줄 것이니 부디 오늘 밤은 아무런 걱정 없이 아주 깊고 다정한 잠자리에
평온하게 드시기를 바랍니다. 착하고 맑은 마음을 가진 자의 마당에는 언제나 따뜻하고 고요한 평화만이 머무는 법이니 이제 마음 푹 놓으시고 달빛보다 더 고운 단잠을 편안하게 이루시기를 바랍니다라는 연화의 작은 속삭임이 여러분의 귓가에 다정하게 내려앉습니다. 길고도 따뜻했던 이 옛날 이야기는 이제 고요히 빗장을 닫고 잠들 테니 여러분의 맑고 고운 꿈속에서 그 사각사각 듣기 좋은 빗자루 소리가 언제까지나 다정하게 울려 퍼지기를 기원하며 이만 촛불을 끄도록 하겠습니다.